ధూమపానం, మద్యపానం ఆరోగ్యానికి హానికరం. స్మోకింగ్ అండ్ కన్జంప్షన్ ఆఫ్ ఆల్కహాల్ కాజెస్ క్యాన్సర్. ఆనందాన్ని ఎవరు కోరుకోరు, కానీ ఎంత మూల్యానికి? ధూమపానం భారీ మూల్యాన్ని కోరుతుంది. ధూమపానం మీకు హానికరం. మిమ్మల్ని ప్రేమించేవారికి కూడా. ధూమపానానికి తప్పదు భారీ మూల్యం. ఈ నగరానికి ఏమైంది? ఓవైపు నుసి, మరోవైపు పొగ. ఎవ్వరూ నోరు మెదపరేంటి? దీన్ని మౌనంగా ఎందుకు భరించాలి? ఈ నిర్లక్ష్య ధోరణికి పాడాలి చరమగీతం. కాలే సిగరెట్ బీడీ ఎక్కడ కనిపించినా ఉపేక్షించకండి. బహిరంగ ప్రదేశాల్లో ధూమపానం నిషిద్ధం. అతిక్రమణకు తప్పదు జరిమానా. ధూమపానం చేయకండి, చేయనీయకండి. ధూమపానానికి తప్పదు భారీ మూల్యం. తొందరగా తయారవ్వండి. పొద్దున్నుంచి ముత్తుకుంటున్నాను. రాహుకాలం వస్తే గానీ రెడీ అవ్వడానికి ఒక్కళ్ళకి కుదరలా. అబ్బబ్బా, మీరు కాస్త ఆపుతారా? మీ హడావిడి మూలంగా సరిగ్గా రెడీ కూడా అవనివ్వలేదు. ఓ పక్కనేమో పని మనిషి రాలేదు. మీరిద్దరు ఆపుతారా? బాబు, కొంచెం నువ్వు ఆ పాటలు పెట్టు. సరైన అడ్రస్ కూడా ఎప్పుడు తిరిగి రే, ఇప్పటికే 4 సార్లు తిరిగాను రా ఒకే సందులో. సరైన అడ్రస్ చెప్పరా? ఏమిటి? గానుగు చెట్టుకి గేదె కట్టేసి ఉంటుందా? జెర్సీయా దేశవాళీరా? ఈ బొంద కొబ్బరి బొండాల బండా. మైల్ దూరంలో ఒక్క బోండం కాదు కదా, బోండం గాడు కూడా కనిపించట్లా. ఏమైనా బస్ స్టాప్ ఉంటే చెప్పరా? మా గాడిదలకి బాగా పరిచయాలు. ఇక్కడ రైటా? ఉండు. ఈ మనిషి ఎప్పుడు ఇంతే. కాస్త పొద్దున్నే లేచి ఆర్గనైజ్డ్ గా ఉంటే ఈ అవస్థ తప్పేది కదా. అన్ని వాళ్ళ నాన్న బుద్ధులే. గూగుల్ మ్యాప్స్ చూడొచ్చు కదా, అసలే టైం అయిపోతుంది. కాస్త ఆపుతారా? Uncle, actually, uncle, from small time I am winning bet match here only. Uncle, I know all routes. I can tell you. నువ్వు నోరు మీరా, నేలకి కోసేస్తానంటే. వాడు ముందేదో తెలుసుంటే చెప్పచ్చు కదా. ఇప్పుడు చెప్తున్నాడు వాడు. అమ్మ, డోర్ తీసి బయటికి తోసేవాడిని. వాడికి తెలుసు అంటున్నాడు కదా, చెప్పనివ్వచ్చు కదా. పెళ్లికి వెళ్తూ పిల్లిని చంకనెట్టుకెళ్ళడం అంటే ఇదే. మంచి పాట, కొంచెం వాల్యూమ్ ఇంక్రీజ్ అయ్యవా బాస్? ఇంత గొడవలో పెళ్లి చూపులు జరుగుతుంటే వీడికి అసలు చీమ కొట్టినట్టేనా ఉంటుంది కొడుకి. ఒక్కొక్కడు దొరుకుతాడు. ఇక్కడ లెఫ్ట్ లాపు, ఇడ్లీలు బాగున్నట్టున్నాయి, తినేసల్లా. ఎక్కడ ఆపేది లేదు. ఇక పెళ్లి చూపులు అయినట్టే. నాగరాజ్, నాట్ నటరాజ్. ఓకే యా. ఏ చిత్ర, ఆ డోర్ మూయకు, లాక్ అయిపోతుంది. ఇంకా చేయించలేదా? చేస్తున్నాను, చూస్తున్నావుగా.
హౌ బిజీ ఐ యామ్. సరే మళ్ళీ మొదలు పెట్టకండి. ఓకే ఓకే ఓకే, ఐ వోంట్ కమ్ టు ఆఫీస్. గుడ్ మార్నింగ్ నానమ్మ. గుడ్ మార్నింగ్ అమ్మా. ముందు ఆ తలసరి తుడుచుకొని జడేసుకోవే. కాఫీ రెడీయా? రోజులాగే ఈ రోజు కావాలంటే ఎలా? రేపు అత్తారింటికి వెళ్ళిన తర్వాత మీ ఇష్టం, వాళ్ళ ఇష్టం. ఫస్ట్ వెళ్ళి పాల ప్యాకెట్ తీసుకురా. వాటి చేతిలో నుంచి రిమోట్ లాక్కో. ఏయ్ సుభాష్ పైకి పోరా. పెళ్లి కొడుకు. పెళ్లి కూతురు. చట్నీ షర్ట్ మార్చుకోవాలి. పైన రూమ్ లో చేంజ్ చేసుకోవచ్చు. ఓకే. ఇందరూ ఎవరు పట్టించుకోలేరు. పిలిచేదాకా వద్దను. కరెక్ట్. రండి రండి. అయ్యో ఇప్పుడు ఎలాగే? ఊరుకో, కంగారు పడుకో. రండి. హలో దేర్ లిటిల్ ఫెలో. ఏయ్ సుభాష్ కిందికి పోరా. That's the washroom. 5 minutes. సుభాష్ నో. చిత్ర, నేను కాదు సుభాష్. పెళ్లి కొడుకు వచ్చే టైం అయిందమ్మా. ఈ రావుకాలం దగ్గర ముహూర్తం పెట్టుకుంటే ఇదే ప్రాబ్లం. చెప్తే నవ్వుతారు ఓల్డ్ ఫ్యాషన్ అని. డాడీ ఏంటి? పెళ్లి కొడుకు లోపల ఉన్నాడు. వాట్? ఫ్యాన్ తిరగడం లేదు. కరెంట్ ఇప్పుడే పోయిందండి, వచ్చేస్తుంది. కాఫీ తీసుకుంటారా? అది తీసుకో. కాఫీ వద్దమ్మా, టీ తీసుకురా. కాస్త పంచదార ఎక్కువ. నమస్తే అమ్మా. నమస్తే. నమస్తే. నో ప్రాబ్లం ఫైండింగ్ ద అడ్రస్. ఏం లేదండి. అది ఒక చిన్న ప్రాబ్లం అయింది. ఏమైంది? అబ్బాయి షర్ట్ మార్చుకుంటానని అమ్మాయి రూమ్లోకి వెళ్ళాడు. డోర్ జామ్ అయిపోయిందండి. అయ్యో. మరి అమ్మాయి? అమ్మాయి కూడా లోపలే ఉండిపోయింది. లోపల ఇంకెవరైనా ఉన్నారా? ఉన్నారండి. మా సిస్టర్ లా కొడుకు చిన్న అబ్బాయి సుభాష్ ఉన్నాడు. దట్స్ నాట్ ఎ ప్రాబ్లం. ఓకే ఓకే. చూడండి, రావుకాలం దగ్గర ముహూర్తం పెట్టుకుంటే ఇదే ప్రాబ్లం. ఇదేం ప్రాబ్లం కాదండి. పెళ్లి చూపులు ఎలాగో ఒకళ్ళతో ఒకళ్ళు మాట్లాడుకోవాలి కదా. అనుకోకుండా అది ఇలా జరిగింది అనుకుందాం. ఏం ప్రాబ్లం లేదు, మీరు టెన్షన్ పడకండి. థ్యాంక్ యూ అండి. నేను కార్పొరేటర్కి ఫోన్ చేశానండి, వచ్చేస్తాడు ఇప్పుడే. వస్తాడా? సుభాష్ నువ్వు బయటకు రారా, ఇవాళ నీకుంది. ఏ చిత్ర, కొంచెం టైం పడుతుంది, బాగా వాడుకో. మనసులోని డౌట్స్ అన్ని అడిగేసి. చంపేస్తా పిన్ని నిన్ను. కొంచెంసేపట్లో కాఫీ పంపిస్తాను. ఓకే? ఎలక్ట్రిసిటీ విల్ బి బ్యాక్ ఇన్ 15 minutes. లేదండి పర్లేదు. మీకు ఫస్ట్ టైం అలా? లేదు, చిన్నప్పుడు ఒకసారి ట్యూషన్ వెళ్ళమంటే గట్టిగా తలిపేసా, లాక్ అయిపోయింది. నేను అడిగింది పెళ్లి చూపుల గురించి. ఓ సారీ. యా ఫస్ట్ టైం. కూర్చోండి. లేదండి పర్లేదు. కాఫీ కాఫీ చిత్ర. హలో ఆంటీ. హాయ్ మీరా. దానిలో కప్స్ కూడా యా ఆంటీ, థ్యాంక్ యూ. అవును, మీరు అది పెళ్ళిలో మీరు చెప్పండి. లేదు మీరు చెప్పండి. పర్లేదండి చెప్పండి. యాక్చువల్లీ ఐ డోంట్ వాంట్ దిస్ మ్యారేజ్. నేను ఇంట్లో ఉన్నంత కాలం మా నాన్న నన్ను ఇలా తయారయ్యి పెళ్లి చూపులకి రమ్మని ఫోర్స్ చేస్తున్నారు. నాకు ఆస్ట్రేలియా వెళ్ళాలని ఉంది. సో ఆ డబ్బులు సంపాదించే వరకు నేను ఇలా కాఫీ తాగండి. లేదండి పర్లేదు. అరే హ్యావ్ ఇట్ ప్లీజ్. వద్దండి, కాలుతుంది కదా. మీరేదో చెప్దామనుకున్నారు. ఏం లేదండి, ఏం లేదు. అంటే పెళ్ళిలో మండపం ఇక్కడ డజంట్ మ్యాటర్. ఓకే అండి, ఇట్ వాజ్ నైస్ మీటింగ్ యూ. గుడ్ లక్. క్యూట్ కిడ్.
మర్చిపోయాను. డోర్స్ లాక్డ్. యా ఫర్గాట్. కాఫీ తాగండి, చల్లారిపోయి ఉంటుంది. మీరేం చేస్తుంటారు? జాబ్? చచ్చా, జాబ్ లాంటిది ఏం లేదు. అంటే ఉండేది బట్ పోయింది. ఓ, డిగ్రీ? ఏదో ఉందిలేండి, కష్టపడి సప్లీస్ క్లియర్ చేసి ఏదో ఇంజనీరింగ్ డిగ్రీ ఉంది పేరుకి. దాని తర్వాత ఖాళీగా ఉండేది. అంటే అది యాక్చువల్లీ ఒక పెద్ద స్టోరీ. మనకి మినిమం 1 గంట టైం ఉంది, చెప్పండి. ఓకే, సో నేను డిగ్రీ అయ్యాక బాబు గారికి పాట పాట పాడుతున్న జేబు మోతకి వరాలు కోరే కాసులంటే గారడంట. బాత్రూంలో ఉండే వినిపించలేదు. దానికింత సీన్ ఎందుకు? పొద్దున్నే అబద్ధాలు ఆడేమంటే దంతాను గాడితే. ఆ బ్రష్ మీద కనీసం పేస్ట్ వేసుకు తగలడు. ఇవాళ సప్లిమెంట్ ఎగ్జామినేషన్ ఉందిగా, రాత్రంతా సినిమాలు చూస్తూ కూర్చుంటే ఇలాగే ఎవరో పొద్దున్న నిద్ర లేపాల్సి ఉంటుంది. రే, ఇంజనీరింగ్ అయిపోయి 1.5 year అయింది, ఇంకా ఓ సబ్జెక్ట్ పెట్టుకున్నావు. సిగ్గుండాలి రా. ఒక్కటే కదా ఉంది, రాసే నాన్న, అయిపోతుంది. అమ్మ రాత్రి దానికే ప్రిపేర్ అవుతున్నా. మీ అమ్మ పిచ్చిదేమో కానీ నేను కాదురా, నా దగ్గర వేషాలేకు. ఆ డస్ట్బిన్ లో నీ హాల్ టికెట్ ఎక్కడుందో వెతుకు, టైం అవుతోంది. మీకు ప్రతి దానిలో నన్ను లాగి ప్రతి టాపిక్ లో తిట్టడమే పని. నువ్వు లోపలికి వెళ్ళి పని చేసుకోపో. ఒరే, నీ నక్షత్రం ప్రకారం ఇవాళ తెల్ల చొక్కా వేసుకో, తప్పకుండా పాస్ అవుతావు. చదివితే పాస్ అవుతారే, తెల్ల చొక్కాలు వేసుకుంటే కాదు. బాబు కాఫీ పెట్టమంటారా? రే, ముందు నాకు టీ పెట్టి తగలడు. ఈసారైనా పాస్ అవుతావా? ఈసారి పక్కా పాస్ డాడీ. నీ వల్ల కాదులే కానీ చిట్స్ పెట్టుకున్నా పాస్. అంతకన్నా నిన్నేం అడగను, ఎవరైనా అడిగితే మొహం చూపించుకోలేకపోతున్నాను. ఓ రాయబారమే బాపు గారి లోకమంత మాయజాలమే, తరాల నుండి చాలా తొందరగా వచ్చావు. బంధు అంట. హలో, ఎగ్జామ్ అంట. నీ అబ్బా నేను తాగినప్పుడు చెప్పవా? ఏ అవులాగాని అనుకుంటున్నావు ఆరా? నిన్న చెప్తే ఇట్లా కూర్చోబెట్టి తాగిపిస్తుండేనారా నువ్వు? ఇట్లానా? హాయ్, ఏ గామ్ మే కిసాన్ రహతా. ఏం మాట్లాడతా ఉన్నాను? ఎగ్జామ్ ఎట్లా రాసిన? చాలా ఘోరంగా రాసినారా. ఇట్స్ గాన్ గాన్ అయితే. నువ్వు అది మర్చిపోయిన ఎనర్జిటీ లేట్నా, బట్ ఇట్స్ ఓకే రా, పాస్ అవుతానండి. పాస్ అవుతాను మంచిగా పాస్. అందుకే స్నానం చేసి కొత్త బట్టలు వేసుకుంటే ఈ లొల్లు ఉండదు కదన్నా. అన్న సౌమ్య, వాళ్ళిద్దరు బ్రేకప్ అయిందిరా. అయ్యా ఎందుకు? మనోడు సీరియస్ లేడంట లైఫ్ లా. ఆమెకేమో పెద్ద అమ్మాయిని కావాలంట. అయినా మనోడు ఎదగాలంటారా కొంచెం. ఇంకేం ఎదగాలన్నా? సారీ, అమ్మాయి తప్పేం లేదు ఇక్కడ. చెప్పండి. అయిపోయిందండి స్టోరీ, అంతే. సారీ, చెప్పండి. యాక్చువల్లీ ఆ అమ్మాయికి నాకు అసలు పడేది కాదు. సమోసాల సాస్ ముంచుకొని తినే టైపు. అంటే నాకు సమోసా సాస్ తో తినేవాళ్ళంటే చిరాకు. అసహ్యంగా ఇంత సాస్ వేసుకొని సమోసా ఫ్లేవర్ అంతా పోయే వరకు. ఇక సమోసా ఎందుకు, డైరెక్ట్ సాసే తాగొచ్చు కదా, డబ్బులు దండగా. సో నెక్స్ట్ గర్ల్ ఫ్రెండ్ ఏ టైప్? ఇప్పుడు మీ టర్న్. మీరు చెప్పండి, మీకు ముందు ఎవరు బాయ్ ఫ్రెండ్స్ లేరా? అరే చెప్పండి, ప్రతి ఒక్కరికి ఒక పాస్ట్ ఉంటుంది. ఓకే, ఎనీవేస్ మీరు ఇంజనీరింగా డాక్టరా? ఎంబీఏ. నాకు చాలా ఇంట్రెస్ట్ ఉండేది ఎంబీఏ చేయాలని. బేసిక్గా నాకు మా నాన్నకు అస్సలు పడదు. ఆయనకి అమ్మాయి పుట్టిందని కోపం. హీ ఆల్వేస్ వాంటెడ్ అ సన్. చిన్నప్పుడు ఆయన ఆవిని గుద్దినందుకు ఈ కర్మ వచ్చిందని అమ్మతో చెప్పడం విన్నాను. ఇట్ ఇజంట్ దట్ ఫనీ. సారీ, నేను నవ్వానని మీరు నవ్వారు కదా? లేదు, నవ్వొచ్చింది, నవ్వాను. సో వాట్ ఆర్ యూ సెయింగ్? యా, సో కొడుకు కంటే ఎక్కువ అని ప్రూవ్ చేయాలని ఎంబీఏ చేద్దామని బయలుదేరారు, అంతే కదా? అదేం లేదు.
బిజినెస్ చేయాలని నా చైల్డ్హుడ్ డ్రీమ్. సో మీ బాయ్ ఫ్రెండ్ అక్కడ కలిసారా? Human behavior is so peculiar. We can collect a lot of data, club them, and draw conclusions. As I was saying, collect a lot. Yes. Chitra. Hey Chitra, మీ ఫాదర్ కి యాక్సిడెంట్ అయిందట. ప్రిన్సిపల్ రూమ్ కి ఫోన్ వచ్చింది. మీ ఫోన్ నాట్ రీచబుల్ కదా, మీ మామ్ కాల్ చేశారు, లైన్ లో ఉన్నారు. ఎక్స్క్యూజ్ మీ. హలో చిత్ర. హే, మీ ఫాదర్కి ఏం కాలేదు. మౌన్ రాగన్ సినిమా చూసావా? దాంట్లో ఇలాగే అమ్మాయిని బయటికి. ఎనీవే, ఐమ్ విక్రమ్, యువర్ సీనియర్. ఐ రియలీ లైక్ యూ. క్లాస్లో ఉన్నప్పుడు అనిపించింది కాఫీకి అడుగుదామా అని చెప్పి. హౌ అబౌట్ కాఫీ టుమారో? అయ్యో, ఏ చిత్ర, ప్రామిస్ మీ ఫాదర్కి ఏం కాలేదు. ఐ ప్రే ఫర్ హిమ్. కాఫీ టుమారో ఈవినింగ్. చిత్ర. వాట్? సారీ సార్, యాక్చువల్లీ ఇంపార్టెంట్ విషయం ఒకటి చెప్పడం మర్చిపోయాను. చిత్ర, వన్ సెక్. అడ్రస్ చెప్పడం మర్చిపోయాను. కాఫీ షాప్, కాలేజ్ పక్కన. ఐల్ బి వెయిటింగ్. What's happening? సారీ మ్యామ్, యాక్చువల్లీ ఆమె ఫాదర్ కాదు, మీ హస్బెండ్ అట. ఐసీయూలో ఉన్నారు. What? చూడు, నాకు ఇదంతా ఇష్టం లేదు. అండ్ సీరియస్లీ, దట్స్ నాట్ ద వే యూ టాక్ టు అ గర్ల్. ఫాదర్కి సీరియస్ అని రిడిక్యులస్. ఫర్నాండెస్ గారికి చెస్ట్ పెయిన్ వచ్చిందంట నీ వల్ల. తన హస్బెండ్ వచ్చి ఆమెను తీసుకెళ్లారు. మంచిదే. డూ యూ థింక్ ఇట్స్ ఎ జోక్? ఆమెకి వాళ్ళ హస్బెండ్ కి డివోర్స్ అయ్యి 6 years అవుతుందట. ఈ దెబ్బతో వాళ్ళు కలిసిపోతారులే. కూర్చో. నేనేమంత పెద్ద విలన్ కాదులే చిత్ర. ఏ చిత్ర, హలో. నీ ఫ్యూచర్ ప్లాన్స్ చెప్పలేదు. ఇప్పుడు వరకు నో ప్లాన్. సో పెళ్లి చేసుకుని 2 పిల్లలు తల్లిగా వెళ్ళినట్టు అనమాట. అలా తప్పేం లేదు. తప్పేం లేదు. బట్ ఐ హావ్ సంథింగ్ ఇంపార్టెంట్ టు టాక్ టు యు. ఐ వాంట్ టు స్టార్ట్ అ కంపెనీ. దానికి నా దగ్గర బ్యూటిఫుల్ ప్లాన్ ఉంది. నాకు ఒక పార్ట్నర్ కావాలి. హే, నాట్ ఫూలింగ్ అరౌండ్, జస్ట్ అన్ ఆఫర్. చూద్దాం. గ్రేట్. సో నీ ఈమెయిల్ ఐడి డీటెయిల్స్ ఇస్తే ఆర్ మేబీ ఫేస్బుక్ లో యాడ్ చేసుకుంటే ఐ కెన్ ఎక్స్ప్లెయిన్ యూ క్లియర్ గా. హలో, స్లో డౌన్. చూద్దాం, మళ్ళీ కలిసినప్పుడు చూద్దాం. ఐఎమ్ గెటింగ్ లేట్, ఐ హావ్ టు గో. హే, హాస్టల్ కేనా? I can actually drop you. It's okay. దగ్గరే, I'll walk. Oh shit. Hey Chitra, నా ఫోన్ ఇక్కడ మర్చిపోయినట్టున్నాను. ఒకసారి కాల్ చేస్తావా? 98-498. Ah man. It's ringing. I know. I'll call you back. అనిపించిన అవునవును నేనే మరి కాదా, చిత్రంగా నాకేనే కనిపించిన కవ్వించే చిత్రాన్నయ్యాగా, నా దారినే మళ్ళించిన తుళ్ళింతలా వరదలా పాదాలనే నడిపించిన రహదారి అయ్యావేలా, నేరుగా సరాసరి నేనిలా మారగా మరి మరి తీరుగా పలకరించే ఆసే పరవశాన్ని పెంచే చిలిపి కేరింతలా కలవరింతే తరిమి పరుగులెత్తే మనసే ఒడిసి పట్టేదేలా, నాలోనే దాగి నిదురించు నన్నే తట్టి లేపింది నీవే సుమా, ఇంత అందంగా లోకాన్ని నేడే చూస్తున్నా. ఓ, సో మీరు సోషల్కి రెగ్యులరా? లేదు, ఒక 2-3 times వెళ్ళాను. అమేజింగ్ ప్లేస్ అండి. అక్కడ షెఫ్ వరుణ్ తెలుసా? మా ఫ్రెండ్ వాళ్ళ ఫ్రెండ్ ఆయన, వన్ ఆఫ్ ద బెస్ట్ షెఫ్స్.
తెలుసు, హైయెస్ట్ పేడ్, యాటిట్యూడ్ కూడా. ఇప్పుడు అక్కడ లేడనుకుంటా కదా? ముంబై వెళ్ళాడు అనుకుంటా. హయట్లో శాలరీస్ లక్షలలో ఉండొచ్చు. మీరు ఫుడియా? అంటే ఫుడ్ అంటే ఇష్టమా? ఇష్టమా? ఇంజనీరింగ్ అయ్యాక యాక్చువల్లీ షెఫ్ అవుదాం అనుకున్నా. ఆ రెస్టారెంట్లోనే డిసైడ్ అయ్యా. హే వరుణ్. ఏం రా విష్ణు, బాగున్నారా? బాగున్నాను రా. నువ్వు ఎట్లా? లాంగ్ టైమ్ మ్యాన్. అవును రా, చాలా రోజులైంది. ఎట్లా నడుస్తుంది? ఆల్ గుడ్. నా ఫ్రెండ్స్ రా, ప్రశాంత్. Hey, nice to meet you. కౌశిక్. Very nice to meet you. So వీడియో షెఫ్? యా. ఓకే. అంటే జస్ట్ అబ్జర్వ్ చేయడానికి వచ్చా, నో కుకింగ్ యాజ్ సచ్. అవునా? చూస్తే ఏం రాదు బాస్. యు గోట్ టు కమ్ ఇన్సైడ్ అండ్ వర్క్. ఓన్లీ దెన్ యు లెర్న్. ఓకే. ఐ హావ్ నో ఎక్స్పీరియన్స్. కమ్. నో ప్రాబ్లం. కటింగ్ కూడా రాదు. నేను చూపిస్తాను కూడా. Cheers to that. Huh? Your first dish, man. Cooking is an art form. It's passion. You know what I mean? Oka beautiful painting chusinappudu, you can hear 1,000 claps. The same way, when a customer eats your food and if they like it, you can hear 1,000 claps. You don't believe me? Chudu akkada. Thank you. Ami expression chudu. మీరు అక్కడ వెళ్ళానన్నారు కదా? వన్స్ ఆర్ ట్వైస్ వెళ్ళాను. ప్రిటీ షూర్ మీరే. ఆ ఫిష్ అండ్ చిప్స్ మీరు చేశారా? That is cooking, man. Sorry, I need to go to the kitchen now. You take care. Okay, mama. Bye. అరే విష్ణు, థ్యాంక్స్ రా. లైట్ అన్నా. సడన్ గా నా లైఫ్ మొత్తం క్లారిటీ వచ్చేసిందిరా. నేను షెఫ్ అవుతారా? సేమ్ ఇలాంటి రెస్టారెంట్ ఓపెన్ చేస్తా, కానీ బీచ్ మీద. అరే ఆ అమ్మ ఎక్స్ప్రెషన్ చూసినా ఈ చప్పట్లు వినిపిస్తున్నారా? నిన్న రాత్రి తాగింది దిగలేదు అనుకుంటా. తాగి ఎంజాయ్ చేద్దామంటే అదే అంటలేవేందా అని చూస్తున్నా. ఎప్పుడు అదే పని అన్న నీకు? అరే కష్టపడి సప్లీలు రాసి ఇంజనీర్లు అయినాం రా. ఇప్పుడు వీడు వంట చేస్తా, నా బంద చేసుకుంటా అని తిరుగుతాడేం రా వీడు. అవును రా. రే ఇది పోయి మీ డాడీకి చెప్పు. మా డాడీకి ఫ్రాంక్ గా చెప్పేస్తారా? ఈ కూర వేసుకోండి. మీరు తిని చెప్పండి ఎలా ఉందో. బాగుందా? నువ్వు ప్రశాంత్ చేశాడు. ఇదేనా ఇప్పుడు వీడి పని? అంతకన్నా ఏముంటుంది? కౌశిక్ గడ్రంకి పోవడం, సిగరెట్లు తాగడం, సొల్లు కొట్టడం, అర్ధరాత్రి 1 గంటకి వెళ్ళారు. అయ్యో అవునా? ఈ రోజు పొద్దున్న షర్ట్లో వాసన వచ్చినప్పుడే అనుమానం వచ్చింది. అయినా పొద్దున్నే లేచి స్నానం సంధ్యా చేస్తే ఇలాంటి అలవాట్లు అవ్వవు కదరా. ఊరుకో అమ్మా, నేను తాగుతానా? ఏదో షెఫ్ అవుదాం అనుకుంటున్నా. ఏంట్రా షెఫా? అంటే వంటవాడు. బాగుంది. ఇంటింటికి తిరిగి అంట్లు కొడతాం. వింటున్నావా? నీ కొడుకు ఇంటింటికి తిరిగి వంట చేస్తాట. మీరు ప్రశాంతంగా కూర్చుని భోజనం చేయొచ్చు కదా, చెట్టంత కొడుకుని పట్టుకుని. See daddy, cooking is an art. Passion. ఒక బ్యూటిఫుల్ పెయింటింగ్ చూసినప్పుడు 1,000 క్లాప్స్. సేమ్ వే మంచి డిష్ చేసి కస్టమర్కి నచ్చితే అవే 1,000 క్లాప్స్. ఆ చేతిలో రాసుకున్నదైనా సరిగ్గా చదివాడారా? నీకు పిచ్చేమైనా పట్టుండాలి, లేకపోతే డ్రగ్స్ అయినా మొదలెట్టుండాలి. అమ్మా నేను కౌశిక్ రూమ్కి వెళ్ళేసి వస్తా అమ్మా. నువ్వు అక్కడికి వెళ్ళి పీకేదేం లేదులే కానీ, మాకు తెలిసిన ఫ్రెండ్ వాళ్ళ కాల్ సెంటర్ ఉంది, అక్కడికి వెళ్ళు, ఉద్యోగం ఇస్తాడు. చెయ్యి. ఇంజనీరింగ్ చేసి కాల్ సెంటర్. ఆహా, థర్మోడైనమిక్స్ స్పెల్లింగ్ చెప్పరా? మనం పేరుకే ఇంజనీర్, పొట్టకొస్తే అక్షరముకు రాదు. మూసుకుని వీడు చెప్పించి. ఫాదర్స్ అందరు ఇంతే అండి, అండర్ ఎస్టిమేట్ చేయడంలో నంబర్ 1. సో ఆఖరికి ఒక పెద్ద వరాక వెళ్ళాల్సి వచ్చింది. ఎమోషనల్ బ్లాక్మెయిల్, నాన్ స్టాప్ తిట్లు, లెక్చర్స్. ఇక నా వల్ల కాలేదు. ఇక్కడ నుండి పారిపోవాలరా బాబు అని అనిపించే వరకు ఆగరుగా. ఐ నో దట్ ఫీలింగ్. అక్కడ ఒక గర్ల్ ఫ్రెండ్ కూడా చేసుకున్నాను. కరెక్ట్ ట్రైనింగ్ అయ్యి
1 month జాబ్ అయ్యి నా ఫస్ట్ పే చెక్ వచ్చే టైం అది. 1 month లోనే గర్ల్ ఫ్రెండ్? లేదు 3 months. అంటే అక్కడ వెళ్ళి సెటిల్ అవ్వడానికి 1 month ట్రైనింగ్, 1 month జాబ్ తర్వాత. ఆఫీస్లో చెప్పావా? నువ్వు చెప్పు, ఏం కాదు. సరే ఒక 3000 ఇవ్వు. 3000 చల్, డబ్బులేమని చెట్లకు కాస్తున్నాయనే. మా ఫ్రెండ్స్ లేదో హవా ఉంటుందని నేను గర్ల్ ఫ్రెండ్ చేసుకున్నా. 3000 విలువ తెలుసా నీకు? 30 బియర్లే, 30 బియర్లు. నువ్వు తిట్టేది ఇట్లకి వాళ్ళు ఇంటే బెట్ మ్యాచ్ కూడా ఆడినారు. నేనెందుకు చేయాలి రీఛార్జ్? నువ్వు కూడా ఇదే ఆఫీస్ కదా, నీకు కూడా అదే శాలరీ వస్తుంది కదా. 3000 కొంచెం టైట్ ఉంది. టైట్ ఉందా? నువ్వు అసలు బాయ్ ఫ్రెండ్ ఏనారా? నోరిప్పి మాట్లాడు. పొద్దున్న 10 o'clock పికప్ చేయమని 10:30 వచ్చావు. కాల్ చేశాను. కాల్ చేసావా? కనెక్ట్ అవ్వలేదు. నంబర్ చెప్పు. రైట్, ఫోన్ చేసి ఎప్పుడైనా చెప్తారా? నంబర్ చెప్పు. 9 9 8 8 987 7. అవునా? 5 432 1 0 0 0 92720. చెప్పు, రిపీట్ మళ్ళీ. 92720. గట్టిగా చెప్పు. 92720. మళ్ళీ 92720. సిగ్గుందారా నీకు? తొక్కలా బాయ్ ఫ్రెండ్. ఫోన్ తీసుకో. ఎందుకు వేస్ట్? దా వచ్చి నాతో పార్లర్కి. Listen to the words that we be spitting for the masses. The common nature with lines harder than chances. Uplift your minds, get ready for a fight back. Push out as you can and the use of your mind. You stand together, repelling corruption, erasing illusions for a better nation. Music can be, man, such a wooden cushion. Now make your mind brighter, wider than the ocean. Hip hop is an answer to all my questions. So think about it, what you might change your perception. Truth in the letters, beating to emotion. With conscious tunes, I'm bringing you my notion. ఆకలి ఉన్నా తినే ఇంట్రెస్ట్ లేని రోజులవి. బా, ఏం డైలాగ్ అండి. థ్యాంక్ యూ. మళ్ళీ జాబ్? అదో జాబ్, కాల్ సెంటర్ జాబ్. సపోజ్ మీకు సినిమా టికెట్లు బుక్ చేయాలనుకోండి, మాకు కాల్ చేస్తారు. నేను అక్కడ ఆఫీస్లో కూర్చొని మీ టికెట్స్ బ్లాక్ చేస్తాను. ఒక్కరోజు ఎంతమంది సినిమాకి వెళ్తున్నారని చూసి నా కడుపు మండేది. నా బాస్ కూడా నా గర్ల్ ఫ్రెండ్ లానే, కనీసం వాడు కొంచెం బెటర్, జీతం ఇచ్చి తిట్టేవాడు. సార్ వచ్చారా? రండి సార్ రండి. ఏం తీసుకుంటారు? కాఫీ, టీ, సాలరీ? సిక్కు లేకపోతే సరే. టైం ఎంత? ఇన్స్పెక్షన్ తెలీదా నీకో? చెవులు దొబ్బాయా? 1 నెల కూడా కాలే. జీతం మాత్రం కరెక్ట్ టైంకి కావాలి. వెళ్ళేస్తాను పో. ఆ రోజు నా లైఫ్ మారిపోయింది. దాదాపు 5 గంటల సమయంలో నాకు ఒక కాల్ వచ్చింది. నమస్కారం, బై మై టికెట్కి స్వాగతం. నా పేరు ప్రశాంత్. నేను మీకు ఎలా సహాయపడగలను? నాకు నా గర్ల్ ఫ్రెండ్ అర్జెంట్గా మూవీ టికెట్స్ బుక్ చేయాలి బాస్. ఫోన్లో చేస్తావా నువ్వు? తప్పకుండా సార్. మీ పేరు తెలుపగలరా? రిషి బాస్. మీ పేరు తెలిపినందుకు ధన్యవాదము. మూవీ పేరు చెప్పగలరా? మూవీ పేరంటే ఏం తెలుసు బాస్, అర్థం చేసుకో. హాలిడే పూట గర్ల్ ఫ్రెండ్ తోటి ఎంటీ థియేటర్ లో కార్నర్ టికెట్స్ నువ్వే చూసి బుక్ చేసే జల్దీ. తప్పకుండా సార్. కానీ ఇక్కడ చాలా ఎఫెక్టివ్గా వర్క్ చేస్తారు సార్. ఇక్కడ ప్రతి ఒక్క ఎంప్లాయీ. నెక్లెస్ రోడ్ ఓకేనా సార్? నెక్లెస్ రోడ్ పర్ఫెక్ట్ ఉంటుంది. ఏమంటావు? నెక్లెస్ రోడ్ ఓకే సార్. మీ నంబర్ చెప్పగలుగుతారా? హెచ్ఆర్ ఇక్కడ సూపర్గా ప్రతి ఒక్క ఎంప్లాయీకి చాలా బాగా ట్రైన్ చేశారు. నా ఫోన్ డెడ్ అయిపోతుంది బాస్. గర్ల్ ఫ్రెండ్ నంబర్ ఇస్తా, రాసుకో బాస్. నంబర్ రాసుకో. చెప్పండి సార్. 92720. అరే కరెక్ట్ చెప్పు, నువ్వు తెలిసినట్టే చెప్తున్నావు నువ్వు. సరే సరే జల్దీ పంపించే SMS. 92720. కరెక్ట్ ఫోన్ నంబర్ అదే. జల్దీ పంపించే బాస్ SMS. హలో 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 బాస్ ఉన్నావా? హలో హలో. అరే అరే మజాక్ అవుతుందా నీకు? హలో, ఐ విల్ కంప్లైంట్ యువర్ మేనేజర్. హలో, అరే ఏం జోకు చేస్తావేంటి బాస్ నువ్వు? ఫోన్ పక్కకు పెట్టేసి. హలో, అరే మజాక్ అవుతుందా నీకు? అరే
హలో హలో శృతికి ఫోన్ ఇవ్వరా. చూడండి ఎంత కష్టపడుతున్నా. నీ కార్నర్ టికెట్స్ కి స్పాన్సర్స్ బే. నీ ఇజ్జత్ పోయే ముందు అబ్బే యు షేమ్లెస్ బిచ్. 3000 కావాల్సి వచ్చిందా? కార్నర్ టికెట్స్ కావాలా? సరే స్ట్రెస్ అవుతారు అనమాట. అంటే సిగ్గుందా అసలు? కూర్చొని వాడి సోది భరిస్తూ ప్రశాంత్ పరంపరాలు కావాలా, పరంపరాలు కావాలా, పరంపరాలు కావాలా. Ain't nobody got the power to bind you down forever. Can maybe push you down hard, but brother, if they push you, you can push back. Can't be sitting, chilling, killing for the villains. Yeah, cemented in a cubicle of 4 feet by 4. Talk about control on your body, mind, and soul. 7 down into faceless spaces, stuck your brain of phases. Till the time the faces then we rise as faceless. Breaking corporate cages and these mindless faces and these bondage faces. Yes, please, no one might set my tone at ease. Clear all debris. If it's a matter of truth to speak, may the zombies rest in peace. సారీ. పర్లేదులేండి, దీనికి నవ్వచ్చు. తర్వాత ఇంకేమి, మళ్ళీ ఇక్కడికే వచ్చేసా. మా నాన్నకి ఇంకా పిచ్చెక్కిపోయింది. కుకింగ్ వీడియోస్, యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నారా? చేసి నువ్వే చూసుకుంటావా? వ్యూస్ వస్తే డబ్బులు వస్తాయి కదా. అరే ఈ కథలన్నీ ఎందుకురా, సప్పుడాకి ఇంట్లో కూర్చొని ప్లే స్టేషన్ లో GTA 5 ఆడుకున్నావా? పూరం లెక్క గేమ్ ఆడుకోవడం కూర్చుంటే రెంట్ ఎవరు కడతాడన్నా? నువ్వేవో ఫోటోలు కొడుతున్నావు కదరా. నువ్వేం చేస్తావు? గడ్డి వీక్తావా? నేనేం వీక్తే నీకెందుకురా, నా అండర్ చక్కగా కూర్చున్నావా లేదా? రాయబారమే ఆపు గారి లోకమంత మాయజాలమే, తరాల నుండి తరలి వచ్చే బంధువంట. కళ్ళంత కథలులే ఖరీదు కానివే, ఈ బాబు గారికి పాత పాట పాడుతున్న జేబు మోతకి వరాలు కోరే కాసులంటే గారాడంట. ఆకలంటే ఆశ పరాయి కాని భాష, ఖరాబు మోసుకోరదంటూ వినాలే సంబరాల కంట. వయస్సులెందుకంట నిదారి చేరే మలుపులన్నో రకాలే, నిజాలు తలిపి జాతకాలే గారడంట. మనిషికి పరుగులాటలన్నో కళలకు ఖర్చులారిపోయే, మిగిలిన ఆశే నిధ్యాసే తరాజులైతే మనసుకి రుజువులెన్నో కలిగే. తదుపరి తాను పాడే పాటే తొలగరి తీపి జ్ఞాపకాలే, ఇదే కదా అదే కథ ఈ మాయరా ఏ మాయరా. ఏ దారి మలుగుగో కాల జోరు రంగు పూసే జ్ఞాపకాలకో, ఈ గుండె కదిపే రాగముంటే పాడరాదా. అరే ఈ జ్ఞాపకాలని బాపు గారు కథలు చెప్పి పాడుతారని ఈ నింగి నేల వేచి చూసే లోకమాయా. ఎగ్జామ్ మర్చిపోయినా. ఎగ్జామ్ పోతే పోయిందిరా, ఏమున్నదా? సప్లై కదా లైట్. ఈరోజు డ్రైడే అన్న. ఏంది డ్రైడేనా? ముందే చెప్పాలి కదరా. బట్ అన్ప్రొఫెషనల్ గ్యాంగ్ ఇవ్వాలి. చూసుంటాడు. వెనక్కి తీసుకోండి. మరి మన ప్రశాంత్ లేదే. మీరా ఏం చేస్తున్నారు ఇక్కడ మీరు?
రండి కార్లో కూర్చోండి. థర్మోడైనమిక్స్ ల్యాబ్ ఇన్ ఆంథ్రోపాలజికల్ సెటప్. మీరే రండి. ఏదో కాళ్ళు వాసన వస్తున్నట్లేదు. పొల్యూషన్ అంటే సిగరెట్లు. మీరు సిగరెట్ తాగుతారా అంకుల్? నిద్రపోతున్న గాడిదని లేపు తన్నించుకోవడం అంటే అదేరా? ఏమిటి మీ ఫ్రెండ్ వంట వీడియోలు చేస్తున్నట్ట? కుకింగ్ ఈజ్ ప్యాషన్ అంకుల్. కుకింగ్ అనేది ఒక ఆర్ట్ అంకుల్. మంచి పెయింటింగ్ చూసి 1000 మంది చప్పట్లు ఎలా కొడతారు అలాగే ఇప్పుడే మేము ఇద్దరం జ్యోతిష్యుడి దగ్గరికి వెళ్ళొస్తున్నాం. వాడికి పెళ్ళైతే గానీ ఆదాయం రాదని చెప్పాడు జ్యోతిష్యుడు. ఇంకా 3 నెలలురా మీరు ఎన్ని నాటకాలు ఆడినా. ఆ తర్వాత మొదటి పెళ్లి చూపులు ఏదైతే చూస్తామో ఆ అమ్మాయి ఎలా ఉన్నా వాడికి కట్టబెట్టేస్తాను. వెళ్ళి మీ ఫ్రెండ్కి చెప్పండి, అర్థమైందా? అంటారా భయ్, బరాబర్ అంటారు. పెళ్లి చూపులు అయితే ఏంది, ఆ పిల్లల్ని ఓకే అనాలి కదా. ఇక అది ఓకే అన్నదంటే దానంత అవలేదు ఇంకోటి ఉండదురా భయ్. సీరియస్ చెప్తున్నా నేనైతే. ఏమన్నా పొద్దు పొద్దున్న వ్యక్తుడు అనవానుకో చాయపనా ఇప్పుడు అది ఓకే అన్నదనుకోరా, ఏంది సైడ్ తీసుకపోయి చెప్పు, ఇవా అక్క నాకు జర ఇజ్జత్ లేదు, ఇంతకుముందు జాబ్ ఉంటుండే, కాల్ సెంటర్లో గర్ల్ ఫ్రెండ్ ఉంటుండే, 2 వీక్నాయి, ఆ వీడియో ఇట్లా వైరల్ వెళ్ళింది, ఇక నువ్వు నన్ను ఇట్లా పెళ్లి చేసుకున్నావు అనుకో నీ ఇజ్జత్ అంతా మనలో కలుస్తా అని చెప్పి. ఇక నమ్మలే అనుకో యూట్యూబ్లో కొట్టి చూపిదా కాల్ సెంటర్ బ్రేకప్ అని. హోల్డ్ ఆన్ ఆ వీడియోలో ఉన్నది మీరా? ఐఎమ్ సారీ కానీ టూ ఫన్నీ అండి. అది విక్రమ్ చూపించాడు ఆ వీడియో. ఆ రోజు నవ్వినంత నేను ఎప్పుడు నవ్వలేదు. డామ్ ఫన్నీ. అసలు నిజంగా అయిందంటావా? టూ మచ్ కదా. ఇది ఒక్కటే దెబ్బకి జాబ్ గర్ల్ ఫ్రెండ్ 2 అవుట్. నువ్వు ఎప్పుడు చీట్ చేయవు కదా. బా టూ మచ్ అబ్బా. చూసిన ప్రతి వీడియోకి నిన్ను రిలేట్ చేసుకుంటే ఎలా చెప్పు, తప్పు కదా. ఫస్ట్ ఈ సిగరెట్ ఆప్, చేస్తావు. అరే సరే, సో హియర్స్ ద ప్లాన్. ఫుడ్ బిజినెస్, రెస్టారెంట్ ఓపెన్ చేద్దాం. చిన్న ప్లేస్లోనే కానీ అన్ని క్విజిన్స్ ఉండేలాగా, లైక్ మనకు నచ్చిన ఫుడ్ అంతా ఒకే ప్లేస్లో దొరికేలాగా. వాట్సే F&B హెవీ ఇన్వెస్ట్మెంట్ కదా. హెవీ ఇన్వెస్ట్మెంటే కానీ చిత్ర 200% మార్జిన్ ఉంటుంది, నీకు తెలుసు కదా. కానీ కాంపిటీషన్ చాలా ఎక్కువ ఉంది. ఒక ప్లేస్లో రెస్టారెంట్ ఓపెన్ చేస్తే మ్యాక్స్ 2 months నడుస్తుంది. డెఫినెట్గా బ్రాంచెస్ ఉండాలి, లేకపోతే సస్టైన్ అవ్వదు. బ్రాంచెసా? నో వేస్, ఎవ్వడివ్వడు మనకి. వీ కెనాట్ ఫైండ్ ఇన్వెస్టర్ ఫర్ ఇట్. ఫుడ్ ట్రక్స్ గురించి విన్నావా? వాట్? లీస్ట్ ఇన్వెస్ట్మెంట్. ఇప్పుడు ఒక ఏరియాలో రెస్టారెంట్ ఓపెన్ చేస్తే రిస్క్, హెవీ రెంట్స్, నడుస్తుందో లేదో తెలీదు. మంచి ఏరియాస్లో ఆల్రెడీ కట్ రోడ్ కాంపిటీషన్ ఉంది. సో ఫుడ్ ట్రక్స్. ఫుడ్ ట్రక్ ఆల్రెడీ యూఎస్లో బూమింగ్ బిజినెస్. ఒక ట్రక్ కొనుక్కొని దాన్ని మోడిఫై చేసి ఒక కిచెన్ సెటప్ చేస్తే డన్. మంచి ఇంట్రెస్టింగ్ మెన్యూ పెట్టుకొని ఎక్కడైనా బిజినెస్ చేయొచ్చు. వాట్ యూ థింక్? ఐ థింక్ దిస్ ఇస్ బ్రిలియంట్. వర్కౌట్ అయితే ఇంకా ట్రక్స్ కొనొచ్చు. ఇట్స్ డెఫినెట్లీ స్కేలబుల్. సూపర్బ్. ఆల్రైట్ పార్ట్నర్, లెట్స్ స్టార్ట్. నేను ఢిల్లీ వెళ్తున్నాను. డాడ్తో నీ గురించి అండ్ మన ప్లాన్ గురించి చెప్తాను. ఐల్ గెట్ ఎవ్రీథింగ్ సెట్. అగ్రిమెంట్స్తో వెనక్కి వస్తాను. ఆల్రైట్? సో నా బర్త్డేకి ఉండవన్నమాట. ఓయ్ డెఫినెట్గా ఉంటాను. అండ్ యు నో వాట్, నీ బర్త్డే రోజే we're going to start a food truck and that's my gift to you. All right? Deal? Deal. Nado వచ్చే. Are you mad? I'm serious. దా వెళ్దాం. వద్లు మళ్ళీ రాను. చంపేస్తా. Get going. All right. Bye. Wait. Sweets. ఎవరికి? Family. Not bad. వస్తున్నాను రా. సరే, ఇట్స్ టైమ్ ఫర్ మీ టు గో. చూసుకో, నీ బర్త్డే కల్లా వచ్చేస్తాను. వెయిట్ ఫర్ మీ. బాయ్. నీకు సర్ప్రైజ్ ఉంది. I'll miss you. I'll come back soon. Take care. Let's go, boys. చిత్ర వెళ్ళిపోవే ఆడుతూనే ఢిల్లీకి. ఎంత లేట్ అవుతుందో పిచ్చెక్కిందా?
3 months ago ఆస్ట్రేలియా యూనివర్సిటీకి అప్లై చేస్తానన్నావు, 10 lakhs కావాలన్నావు. సరేలే చూద్దామన్నా. అదేదో ఎంట్రన్స్కి 1 lakh కావాలన్నావు, ఇమ్మీడియట్లీ ఇచ్చేసా. ఇప్పుడు ట్రక్ కొని ఫుడ్ బిజినెస్ పెడతా ఉంటున్నావు, 10 lakhs rupees కావాలంటున్నావు. అయ్యో మ్యాడో వాట్? నాకు ఫ్రీగా ఏమి ఇవ్వక్కర్లేదు. తాత నా పెళ్లికి డబ్బులు ఇస్తే ఎఫ్డీలో వేశారుగా, దానిలో నిండి ఇవ్వండి. ఇంట్రెస్ట్ సహా రిటర్న్ చేసేస్తాను. చూసావా నన్ను ఇన్వాల్వ్ చేయకండి. ఎంబీఏ చదివానని నెత్తికెక్కి అడ్డమైన లెక్కలన్నీ చెప్పకు నాకు. దీనికేం తక్కువ లేదు. తీసుకో, నీ డబ్బులే, ఏం చేస్తావో చేసుకో. హే, హౌ ఆర్ యూ? ఏంటి 2 రోజుల నుంచి కాల్ చేయలేదు? ఇంకెవరైనా ఉంటే అలిగి గొడవ చేసేది. నథింగ్ మచ్. హే ఢిల్లీ బాయ్, నీకు ఒక సర్ప్రైజ్ ఉంది. బాబు ఇట్రామ్మా, కీస్ ఇంకా ఆర్సీ. హలో. సో ఆ షెఫ్ వరుణ్ని కలిసారా? వాడి బొంద ఎంత యాటిట్యూడ్ తెలుసా? నెలకి 1,00,000 అడుగుతున్నాడు. అవును, ఇంత శ్రవంతి ఏదో సర్ప్రైజ్. ఏం లేదురా బాబు, అదేదో పిచ్చిదానిలా వాగుతుంది. ఏంటి డల్గున్నావు? మన బిజినెస్. డోంట్ వరీ, బిజినెస్ వర్కౌట్ అవుతుంది. షెఫ్ దొరుకుతాడులే, నువ్వు టెన్షన్ పడకు. ఎందుకు వర్కౌట్ కాదండి? ఎంత బ్రిలియంట్ ఐడియా అది, రెస్టారెంట్ ఆన్ వీల్స్. పేరు బాగుంది యాక్చువల్లీ. నాకు ఇలాంటి ఐడియాస్ వచ్చేసేస్తేనా? ఎందుకు? మీ ఐడియాస్ కూడా బాగానే ఉన్నాయి కదా. యూట్యూబ్ కుకింగ్ వీడియోస్, 0 ఇన్వెస్ట్మెంట్, ఈజీ మనీ. ఈజీ మనీయా నా బొందనా? యూట్యూబ్ చెక్ రాలేదా? వచ్చింది. Voilà les gars, votre premier chèque. ఫ్రెండ్స్, మీ మొదటి చెక్. రియల్లీ? సార్ ఇక్కడ ఒక 0 మిస్ అవుతుంది బాస్. Oui, 500 rupees. Votre vidéo a eu un total de 10 000 vues. యా 500 రూపాయలు. మీ అన్ని వీడియోలు కలిపి 10,000 వ్యూలు వచ్చాయి. On n'a pas pris de commission, c'est le montant total. మేము ఇంకా మా కట్ తీసుకోకుండా మీకు డబ్బులు ఇచ్చాం. Essayez de faire des vidéos un peu plus marrantes. Personne ne regarde des vidéos de cuisine. ఇంకొంచెం ఫన్నీ వీడియోస్ ట్రై చేయండి. ఈ వంట వీడియోలు ఎవరు చూడరు. On a besoin de vidéos plus populaires. మనకు కావాల్సింది వైరల్ వీడియోస్. Better luck next time. అర్థమైంది. స్పానిష్లో తిడుతున్నది. నైస్ మీటింగ్. చాయ్ ఆర్డర్ చేద్దామా? ఏ నీ 500 ఇచ్చేస్తావా? వద్దులే. నన్ను తోడికి జాబ్ వచ్చింది చూడరా, అదిలో నాకు కాలేదు. Okay, got job. That's burning me. వాడు కానీ దొరకాలేదే ఏరియాలో, నా ఏరియాలో దవడ వల్ల కొడతావు. I saw that guy in my area. His jaw break. అనవసరంగా ఫారినర్ ముందు ఇజ్జత్ తీసినవాడు. In front of the foreign girl. హిందీ రానప్పుడు మాట్లాడకు నువ్వు. నువ్వెందుకు నవ్వుతున్నారా? లైవ్ సెట్ యూట్యూబ్ కింగ్స్ అన్నావు కదా, గిదేనారా? ఏముందా, డబ్బులు వచ్చేసినాయి. పెళ్ళి ఆ జ్యోతిషుడు తప్పు, ఇంకా ఈ పెళ్లి చేసుకోనని చెప్పేస్తా. డన్. 500 సంపాదించగా నీకు వచ్చిన రోషానికి చూహారా. ఇది తీసుకపోయి మీ ఏ చూపించాను తూ అని వచ్చి రేపు పెళ్లి చూపులు చేస్తాను నీకు. ఇలాంటి మ్యాటర్లు కేర్ఫుల్ గా డీల్ చేయాలరా. సప్పుడేక ఏదన్నా వైరల్ వీడియోలు చేద్దామని. నా స్పానిష్ అమ్మ కూడా ఇదే చెప్పింది. స్పానిష్ కాదు, అది ఫ్రెంచ్. ఏదైతే ఏంది బే, నేనైతే ఫిక్స్ రా. ప్రాంక్ వీడియోలు చేద్దాం రా. ఈ వంట వీడియోలు ఎవరు చూస్తలేడు ఇంకా. అవేంటి ప్రాంక్ వీడియోలు తెలియదు రా. ఇదేనా? ఇదే చూడండి. పెట్రోల్ పోసుకుంటుండు. పెట్రోల్ కాదురా, అది వాటర్. అయితే ఇది చూసి అందరు భయపడి ఉరుకుతారు, అది మనం రికార్డ్ చేస్తాం అంతే. అంతేనా? ఇది ఎవరు చూసారు అబ్బాయి? అక్కడ కింద చూడు ఎంతమంది చూసారు. షిట్, దీనికి 50 lakh వ్యూస్. మరి చూడు, అది చేసినావంటే నెక్స్ట్ మంత్ నుంచి గా ఫారినర్ మనకి 20,000 ఇస్తారు అన్నా. ఇంకా తగ్గేదే లేదన్నా మనం. ఏమైనా ఈ నార్త్లకు భలే ఐడియాలు వస్తాయన్నా అసలు. అందుకేరా మనం కూడా బటర్ చికెన్ తినాలి. హలో సుబ్బు, ఇంటర్వ్యూకి వెళ్తున్నారా? చేసినారా నౌకరీ ఇస్త్రీ అన్ని అగ్గి పెట్ట? హలో, చేసినారా నువ్వు కూడా ఇంటర్వ్యూ అన్ని? సుబ్బు ఒక నిమిషం ఉండరా. అంటించానా? ఏంద్రా అంటించేది? చల్ సుబ్బు, ఎవడ స్టాంట్లు వేస్తున్నాడు రైట్. ఒక నిమిషం ఉండరా. ఆంటీ అన్న ఆంటీ పొద్దున్నే పని లేదు. అరే అంటిస్తారు మరి. దరిద్రమైన యాక్టింగ్.
అన్ప్రొఫెషనల్ యాక్టర్స్. యాక్టింగ్ ఏంద్రా? ఎవడైనా భయపడతాడారా అది చూసి? నువ్వు చెయ్యన్న యాక్టింగ్. నన్ను అన్నాడు ఎందుకురా? మీరు చేయండి, మీకు తెలుస్తుంది. నన్ను వదిలేసింది, తట్టుకోలేకపోతున్నా. నేను చనిపోతా. దానికి నా విలువ తెలియదు. బాబు తొందరపడు. ప్లీజ్ అంకల్, ప్లీజ్ అంకల్, మీరే. అచ్చా అంకుల్. యూకలిప్టస్. ఏమైంది దీనికి? యా నైస్. నేను అంటిస్తాను రా. చిచి ఇంట్లోనే కాదు బయట కూడా నీ కొడుకు పరువు పోయే పనులు చేస్తాడు. పార్కుల్లోను బస్ స్టాప్లోను పెట్రోల్ పోసుకుని నన్ను అట్టిద్దండి అని చెప్పేసి వెధవేషాలు వాడు. ఇంజనీరింగ్ చదివేనే ఏమైనా రెస్పాన్సిబిలిటీ ఫీల్ అవ్వాలని ఏమైనా ఉందా? నా వల్ల కాదు. ఏదో సంబంధం చూసి అంట కట్టేస్తాను. వాడు చావు, వాడు వస్తాడు. ఇదంతా అసలుకి నిన్నలా చూడు ఎలా గొడ్లకోబలే తొంగి చూస్తున్నాడు ఇడియట్. బాబు కాఫీ. కాఫీ కాదు, అయ్యగారికి కాస్త మందు ఉంటుంది అల్మారాలో, ఐస్ క్యూబ్స్ చేసి మరి అందిస్తారా నువ్వురా. నువ్వా? టోరేరా అక్కడ పెట్టు. చేసుకో బాబు, మంచి సంబంధం తెచ్చారు డాడీ. నచ్చితే నువ్వే చేసుకో. అదే వద్దన్నా, ₹1,00,00,000 కట్నం ఇస్తారంట, అంతే లైఫ్ సెటిల్ అయిపోద్ది. అదేదో చేస్తాను కదా, బీచ్లో హోటల్ పెడతాను, ఈజీగా చేసుకో. లేకపోతే కాళ్ళ మీద కాలు వేసుకొని కూర్చో, ఎఫ్టీలో డబ్బులు వెయ్యి, నెలకి ₹1,00,000 వస్తాయి. ఎఫ్డీలో ఇస్తే 1,00,000 వస్తుందా? 1,00,000 అంటే నాన్నగారే చెప్పారు. 10% లక్షకి ఇస్తున్నారు. సరే చేసుకుంటా. ఎఫ్డీ చేసుకుంటా బాబు? పెళ్లి చేసుకుంటా. సో మీరు కట్నం కోసం ఈ పెళ్లి కొప్పుకున్నారా? లేకుంటే పెళ్లి చేసుకొని ఏం చేయాలండి? నన్ను నేనే చూసుకోలేను, దాని మీద మిమ్మల్ని ఎలా? హలో, ఫస్ట్ నేను పెళ్లి కొప్పుకోవాలి కదా. అయినా మా నాన్న దగ్గర ₹1,00,00,000 ఎక్కడ? మీకు తెలియకుండా దాచుతున్నారేమో, మళ్ళీ మీరు బిజినెస్లో ఇన్వెస్ట్ చేస్తారని. అవును, మీ బిజినెస్ ఏమైంది? మీ బర్త్డే రోజు వస్తా అన్నాడు, మీరు సర్ప్రైజ్ ఇస్తా అన్నారు. What is his caste? What's his caste? నాన్న, North Indians they don't have caste. ఇక్కడ వాడు. హాయ్. అగో శ్రవంతి. హ్యాపీ బర్త్డే చిత్ర. థ్యాంక్స్. నమస్తే అంకుల్. నమస్తే అమ్మా, బాగున్నావా? బాగున్నాను అంకుల్. ఎక్కడే ఢిల్లీ బాయ్? ఫోన్ చేశాడా? ఫోన్ స్విచ్ ఆఫ్ వస్తుంది. స్విచ్ ఆఫ్ వస్తుంది. అయినా ఈ రోజుల్లో ఇవన్నీ కామన్ అయిపోయాయి కదండి. సరే, ఐల్ కాల్ యూ బ్యాక్. బాయ్. అంకుల్ వాడు ఇంక రాడు, ఎలా చెప్పాలో తెలియట్లేదు. నానా, ఓకే, వాట్ ఎవర్ హస్ హ్యాపెండ్. మంచిగా అయింది అనుకుందాం. నా మిస్టేక్. ఇంత ఫ్రీడమ్ ఇచ్చానా? మై మిస్టేక్. ఒక్క మాట కాదనలేదు. బాయ్ ఫ్రెండ్ ఫ్రమ్ ఢిల్లీ, బిజినెస్ పార్ట్నర్, 10 lakhs ఇన్వెస్ట్మెంట్. వాట్ హ్యాపెండ్ నా? వాడేమో 2 crore కట్టడం కోసం నేను వదిలేశాడు, ఉండిపోయాడు అక్కడే. వాడు స్మార్ట్ ఏలే, ప్రాక్టికల్ ఫాలో. నువ్వు
ఇంకోసారి లవ్ బిజినెస్ అన్నావా ఊరేసుకొని సచ్చేస్తా. నేను ఆ ఆస్ట్రేలియా ప్రోగ్రామ్కి వెళ్తానా? చంపేస్తా. షటప్. నేను చెప్పించేయాలి ఇప్పుడు. నేను చెప్పించేయాలి. ఐ విల్ నాట్ గివ్ యూ ఎనీథింగ్. నీకు దమ్ముంటే ఆ ట్రక్ ఉంది కదా, ఆ ట్రక్ పెట్టుకుని బిజినెస్ చేసి సంపాదించాడు. నేను ఒక్క పైసా ఇవ్వను. అండర్స్టాండ్? అలాగని పెళ్లి చెప్పులు అవాయిడ్ చేద్దామనే ఆలోచన తీసేసి నా ఇంట్లో ఉన్న వరకు నేనేం చెప్తానో అదే చేయాలి. డు యు అండర్స్టాండ్? అండ్ దెర్ విల్ బి నో డిస్కషన్ ఆన్ దిస్. దిస్ ఇస్ ఫైనల్. కొద్దిగా టైం స్పెండ్ చేసి ఇంటికి దింపేసమ్మా. నేను వస్తామా? It's okay, Chitra. I think he's crying. వాడు యాసోల్ అండి. వాడి గురించి అసలు ఆలోచించకండి. బుద్ధి లేదు వాడికి అసలు. అయినా మీరు కూడా ఏంటండి కట్నం ఇస్తున్నాను పెళ్ళికి ఓకే అనడం? జీరో సెల్ఫ్ రెస్పెక్ట్. చెప్పండి మీ పేరెంట్స్కి, నాన్న నాకు టైం కావాలి, నా వల్ల కాదని. అమ్మాయిలకు వాళ్ళ ఫాదర్తో మాట్లాడడం చాలా ఈజీ అండి. మా అబ్బాయిలకే అంత ఈజీ కాదు. అయినా మీరు మీ ఫాదర్తో నాన్న నాకు ఈ పెళ్లి చూపులు వద్దు అని అనుండొచ్చు కదా. మీరు కూర్చున్నారుగా. అరే అది పట్టుకోండి. చిత్ర, నేను చిత్ర. తెలుసా ఆంటీ, కాఫీ చాలు. ఇది కాఫీ కాదు, స్నాక్స్, సమోసాస్. అయినా మనకు ఎలాంటి కామన్ పాయింట్స్ లేవు కదా. ఉంది. నాకు కూడా సమోసాలో సాస్ వేసుకొని తినేవానంటే అస్సలు ఇష్టం లేదు. సమోసా కాలి. అరే కౌశిక్, విష్ణు చూసినారా 15 minutes లేదు, గంట అయింది. ఏంటి మా ఫ్రెండ్స్. నాన్న నేను ఇది తప్పుడు అడ్రస్, వేరే పెళ్లి చూపులు. అవును బాబు, మీరు పోవాల్సిన అడ్రస్ నెక్స్ట్ లీడ్ లో ఉంది. ఇది స్ట్రీట్ నెంబర్ 7. మీ పెళ్లి చెప్పులు స్ట్రీట్ నెంబర్ 8 లో ఉంది. ఇప్పుడే తెలిసింది మాట్లాడేటప్పుడు. మీరు బయలుదేరండి, లేట్ అవుతుందేమో. ఎస్ మ్యాప్స్ పంపించచ్చు కదా, డైరెక్షన్స్ ఇవ్వచ్చు కదా, కాల్ చేయొచ్చు కదా. అయినా బీకి కలిసిపో. వచ్చారా వాళ్ళు? రా రా కిందకి రా. లెట్స్ గో. రండి రండి రండి. హలో హలో, వెల్కమ్ వెల్కమ్ వెల్కమ్. బ్రోకర్ ఏదో కన్ఫ్యూజన్ చేశాడు, సో సారీ అబౌట్ దట్. రండి రండి కూర్చోండి. రండి. బాబు, కాఫీలో షుగర్ తక్కువే కదా? నేను టీ కాఫీ తాను. నమస్తే నమస్తే అండి. నమస్తే నమస్తే. సారీ కొద్దిగా. మీరు స్వామిరావు గారి? అవును నాయన. గుడ్ గుడ్ గుడ్. మాది స్ట్రీట్ నంబర్ 7. అవును కరెక్ట్. ఏం లేదు, ఊరికే కన్ఫర్మ్ చేసుకుంటానంటే. అరే ప్లీజ్ ప్లీజ్ హ్యావ్ ఇట్. ప్లీజ్ ప్లీజ్ ప్లీజ్. అలా నెమ్మదిగా పోస్తే కోల్డ్ కాఫీ అవుతుంది. వీళ్ళైనా కరెక్ట్ అడ్రస్కి వచ్చారా? ఇప్పుడు జరిగిన అడ్వెంచర్ చాలు కానీ నోరు మూసుకొని పదా. ప్లీజ్ హ్యావ్ అండి. సో ఐల్ బి ఫ్రాంక్ విత్ యూ అండి. ఐ నో దట్ యువర్ బాయ్ డజంట్ హ్యావ్ అ జాబ్ యెట్. పెద్దగా క్వాలిఫికేషన్స్ కూడా లేనట్టుంది. మా అమ్మాయికి కూడా ఎడ్యుకేషన్ మీద అంత ఇంట్రెస్ట్ ఏం లేదండి. జనరేషన్ టుడే. నాకు కావాల్సింది ఒక మంచి ఫ్యామిలీ నుంచి మంచి వాల్యూస్ ఉన్న అబ్బాయి. ఐ మీన్ అస్ట్రాలజీ అండి. ఇట్స్ అ సైన్స్. అండ్ మా అమ్మాయికి కరెక్ట్ గా మీ అబ్బాయి జాతకం మ్యాచ్ అయింది. సో ఐమ్ గోయింగ్ విత్ మై గట్. దట్స్ హౌ ఐ డూ మై బిజినెస్ ఆల్సో. లేకపోతే మాకు కూడా మంచి మంచి సంబంధాలు వచ్చాయండి. సో వాట్, క్లారిటీ ఉండాలండి, మిస్అండర్స్టాండింగ్స్ ఉండకూడదు. రేపు పెళ్లిలో మీ రిలేటివ్స్ మా రిలేటివ్స్ మాట్లాడుకొని బాగుండదు. రైట్ బావ గారు? కరెక్టే కదా? ప్లీజ్.
మా చిత్ర వెరీ సాఫ్ట్ స్పోకెన్ ఫ్యామిలీ టైప్. ఏం చదువుకున్నారు? షీస్ జస్ట్ కంప్లీటెడ్. ఐఎమ్ సారీ, ఐ డోంట్ వాంట్ దిస్ మ్యారేజ్. నేను ఇంట్లో ఉన్నంత కాలం మా నాన్న నన్ను ఇలా తయారయ్యి పెళ్లి చూపులకి రమ్మని ఫోర్స్ చేస్తున్నారు. సో నేను వస్తున్నాను. నాకు ఆస్ట్రేలియా వెళ్ళాలని ఉంది. సో ఆ డబ్బులు సంపాదించే వరకు నేను ఇలా అంకుల్ కూడా లైటా? ప్రతి పెళ్లి చూపులు దీనికి ఒక డ్రామా అయిపోయింది. నా సీరియళ్ళన్నీ మిస్ అయిపోతున్నాయి. ఈసారి పెళ్లి చూపులకి నన్ను పిలవకండి. సరేనండి, అయితే నేను కూడా కొద్దిగా డిస్కస్ చేసుకుని. షూర్. అంకుల్ ఒక్క నిమిషం. అరే కట్నం గురించి కూడా అడిగిరా. రే నువ్వు ఆగ్రా నాయనా. ఇట్స్ ఓకే. ఐ లైక్ యువర్ ఫ్రాంక్నెస్. నా సంపాదన అంతా నా కూతురికి. నేను ఎప్పుడూ అయితే ఓకే అంకుల్, డన్. నాకు ఈ సంబంధం ఓకే. నేను ఒక్కసారి పెళ్లి కూతురుతో మాట్లాడేసి వస్తాను. చూడండి, నేను మీకు నచ్చానో లేదో తెలీదు. ఇట్స్ సో వియర్డ్, బట్ సడన్ గా పెళ్లి చూపులు అంటే ఐ అండర్స్టాండ్. అరే నరసింహల రజనీకాంత్ ఈ సౌందర్య వాళ్ళ పని మంచిరా. గాడ కూర్చున్నది కదా రమ్మకృష్ణ, గది పెళ్లి కూతురు. కాఫీలో కొంచెం షుగర్ ఎక్కువైంది, తక్కువ చేయండి, బాగుంటుంది. డ్రాయింగ్ క్లోత్స్, ఎస్ పాప. తీసుకోండి, లడ్డు తినండి. హాయ్ రిచా. ఇట్ బైట్స్. Why don't you guys go out, get some lunch? ఇక్కడ ఎందుకు మాట్లాడుకోవడం? We'll set up something. Be nice to, get to know each other. Okay. నువ్వేం చేస్తుంటావు? ఒక్క ఫారెన్ అంకుల్, ఇస్త్రీ చేస్తే ఇంకా బాగుంటుంది. ఆ తప్పు పెళ్లి చూపులకి వచ్చిన వాళ్ళ నంబర్ ఏదైనా ఉందా? ఎందుకు? వాళ్ళ ఇంటికి కూడా వెళ్ళి సారీ అండి, నాకు పెళ్లి ఇష్టం లేదండి, మా నాన్న ఫోర్స్ చేశారండి, నేనేమో ఆస్ట్రేలియాకి వెళ్ళాలండి, నేను బిజినెస్ ఉమెన్ అవ్వాలండి, బ్లా బ్లా బ్లా. వెరీ ఫనీ. ఎప్పుడు చూసినా ఈ వెటకారం ఒకటి. ఎటు? డబ్బులు సంపాదించడానికి. ఆటోలో వెళ్ళు, ఎండ ఎక్కువగా ఉంది. అంత ప్రేమ వద్దు నాన్నగారు, నేను బైక్ లో వెళ్తాను. చూసావా, దీని ఏమంటారు? వెటకారం కాదా? ఎవరా శ్రీధర్ అన్న బెడ్ మ్యాచ్ కి రాలా? అన్నా నాకు జాబ్ వచ్చిందన్నా. మరి ఎట్లా రాలా? ఎంజాయ్ రా కానీ. అరే పార్టీ మర్చిపోకరే. ఏం మలేష్ అన్న, శ్రీధర్ గారికి జాబ్ వచ్చిందంటే దేశం బాగుపడుతుంటాయి కదా. ముందు నువ్వు బాగుపడి నా బాగా తీర్చానా? చీ నేరో మైండెడ్. ఆఫ్టర్ ఆల్ నీ అప్పు తీర్చడా నేను బాగుపడాల్సిన అవసరం లేదురా, తుమ్మితే వస్తుంది. కొద్ది రోజులు ఎట్లయినా ప్రశాంత్ వాళ్ళ ఇంటికి లక్ష్మీదేవి అడ్రస్ అడుక్కొని మరి వస్తుంది. తెలుసా నీకు? అన్ఎడ్యుకేటెడ్ షాప్ కీపర్. పేపర్ చదివా ఎప్పుడైనా ఇంగ్లీష్ పేపర్? నువ్వు మళ్ళీ తెప్పిస్తాడు ఎందుకో, రోజుకు 100 రూపాయలు. టమాటో ఎక్స్క్యూజ్ మీ, ఇక్కడ 31A23 ఎక్కడ? అలా అడిగితే ఎలా తెలుస్తుందమ్మా? చిత్ర. ఏ హాయ్. మాయలే, ఏం పని? నీతో కొంచెం మాట్లాడాలి. ఆ రోజు నువ్వు వెళ్ళిన తర్వాత నాకు ఆలోచన వచ్చింది. మన ఇద్దరికి కావాల్సింది డబ్బు. ఐ హ్యావ్ అ ఫుడ్ ట్రక్, బిజినెస్ ప్లాన్ కూడా ఉంది. నువ్వు షెఫ్ అవుదాం అనుకుంటున్నావు. ఆ రోజు నువ్వు చేసిన ఫిష్ అండ్ చిప్స్ గుర్తు. ఇట్ వాజ్ రియలీ నైస్. సో మనం ఇద్దరం కలిసి ఆ ఫుడ్ ట్రక్ బిజినెస్ స్టార్ట్ చేస్తే ఎలా ఉంటుందో అడుగుదామని వచ్చాను. చిత్ర, ఐడియా బాగానే ఉంది, బట్ నేను సెటిల్ అయిపోయా. నాకు ఇలాంటి కష్టాలు ఇంకా అవసరం లేదు. నా పెళ్లి కూడా ఫిక్స్ అయిపోయింది. ఓ కంగ్రాట్స్. అమ్మాయి నచ్చిందా? ఇవాళ కలుస్తున్నా. వాళ్ళ డాడీ డేట్ అరేంజ్ చేశారు. అమ్మాయి నచ్చకపోతే అడ్జస్ట్ అవుతా. డబ్బే కదా అన్నిటికీ ప్రాబ్లం. ఆ డబ్బే ఉంటే ఇంకేంటి? నీకు ఫ్రీగా అడ్వైజ్ ఇవ్వచ్చు. ఫ్రీయే కదా, చెప్పు. చూడు, వాట్ యూ డూయింగ్ ఇస్ రాంగ్. నీకు టాలెంట్ ఉంది. నువ్వు అనుకుంటే నువ్వు ఓన్గా డబ్బులు సంపాదించవచ్చు. ఇలా కట్నం ఇస్తున్నారని ఓకే అనడం
ఐ డోంట్ థింక్ ఇట్స్ అ గుడ్ ఐడియా. రేపు వాళ్ళ బిజినెస్ ప్లాన్ నీకప్ప చెప్తే నువ్వు అదే చేస్తూ బ్రతకాలి. అది నీకు ఇష్టం లేకపోతే? చూడు చిత్ర, కొందరు జాబ్ చేయడానికి పుడతారు, కొందరు బిజినెస్, కొందరు ఏది చేయలేరు. నేను ఆ మూడో టైప్. నాకు అది బాగా తెలుసు. చాలా మంది షెఫ్స్ ఉన్నారు కదా, ఫైన్ సమ్మన్ వాస్ గుడ్. నా కూడా ఎందుకు పెడుతున్నా? In case you change your mind. సారీ, డేట్కి వెళ్ళాలి, టైం లేదు. తీసుకో. సెటు ఇటేనా? ఓ థ్యాంక్స్. హలో, గుడ్ ఆఫ్టర్నూన్ సార్. ఏంటి వాయినా? ఎస్ సార్. ఆ టేబుల్ కూడా తీసుకురా. షూర్ సార్. హే, హాయ్ రిచా. నైస్ ప్లేస్. ఆర్డర్ చేసావా ఆల్రెడీ? No, not yet. Okay. So, what's up? ఏం చేస్తుంటావు ఫ్రీ టైంలో? Nothing. You? వంట చేస్తుంటా. ఐ లైక్ కుకింగ్. Nice. Just give me a minute, okay? Yeah. Okay. నన్నెందుకు పిలిచావు? ఫోన్లో ఇంత బిజీగా ఉంటా? నాన్నగారు రమ్మన్నారు. నేను పిలిస్తే ఒక్కడిని వస్తావని, ఇంటర్వ్యూ చేద్దామని. డాడీ ఉన్నారా ఇక్కడ? Hey guys, what's up? Hey sir. Hi. Sit. Relax. Had a board meeting downstairs. ఒకసారి పైకి వచ్చి కలుద్దాం అనుకున్నాను. Okay. How's it going? Good. Getting to know each other. Yeah. Cool. ఆర్డర్ చేశారా? లేదు. చేయి మరి. I'm starving. అంకుల్, సార్ మీరు చెప్పండి. Look, I'll get to the point. నాకు నా బిజినెస్ చూసుకునే అబ్బాయి మాత్రం నాకు కావాలి. కానీ అలాంటి ఎక్స్పీరియన్స్ నీలో ఉందా? That's what I've been thinking, you know. See, చదువు is important, I understand. But I don't believe that it's everything for business. Who knows where the next billionaire is going to come from, right? Very true, uncle. కానీ నీలో ఆ టాలెంట్ ఉందా? అది కన్ఫర్మ్ అయిన తర్వాతనే పెళ్ళి. So tell me a little bit about your work experience. Yeah, food truck. Food truck. Yeah, అంటే ఇట్స్ లైక్ లో ఇన్వెస్ట్మెంట్. Okay. రిటర్న్స్ చాలా హై ఉంటాయి సార్. ఫర్ ఎగ్జాంపుల్ ఈ రెస్టారెంట్ చూడండి ఎంత ఖాళీగా ఉందో. చాలా హై ఇన్వెస్ట్మెంట్, ఇంత ప్రైసీ మెను, ఇంతమంది స్టాఫ్. బట్ ఫుడ్ ట్రక్, interesting. It's like a kitchen on wheels. They call it the street food revolution. Interesting. No, Richa, it's quite good. Dad, please don't involve me in this. Chap Pradeep, you were saying. Yeah. Prashant. Prashant, Yeah. sorry, go on. Yeah. So, what I was saying is, నేను మా ఫ్రెండ్ చిత్ర అనే అమ్మాయి ఫుడ్ ట్రక్ బిజినెస్ స్టార్ట్ చేస్తున్నాము. ఓ, ఇంకా స్టార్ట్ అవ్వలేదా? అయిపోయింది సార్. అంటే అయిపోయినట్టే. ఇట్స్ లైక్ 2 months లో స్టార్ట్ చేస్తున్నాం. ఇట్స్ డన్. వీఆర్ డూయింగ్ ఇట్. గుడ్, గ్రేట్. సో స్టార్ట్ అయిన తర్వాత, రన్ అయిన తర్వాత అప్పుడు కలుద్దాం. అప్పుడు మనం కూర్చొని పెళ్లి గురించి మాట్లాడదాం. రైట్ నౌ లెట్స్ ఈట్. ఐఎమ్ స్టార్వింగ్. వాట్ యు గైస్ వాంట్ టు ఈట్? ద గ్రీక్ సాలడ్ హియర్ ఇస్ ఆసమ్. యు గాట్ టు ట్రై ఇట్. मैडम मिनिमम 5 लाख होता है, 10,000 से कुछ भी नहीं होगा. ट्रक बड़ा है, वायरिंग पेंटिंग बहुत काम है. 5 लाख दे दो. అంత బడ్జెట్ లేదు, కొంచెం తగ్గించు. देखो मैडम, आप 2 घंटे से आप परेशान कर रही है. आपको अच्छा लग रहा है क्या? ये बजट में ऐसा कोई बकरा नहीं मिलेगा. దొరికాడు, నువ్వు వెళ్ళొచ్చు. क्या బక్రా మిల్ గయా, తుమ్ जा. क्या टाइम पास कर रहे हो? హాయ్, నాకు డీల్ ఓకే. ఏ డీల్? అదే కలిసి పనిచేద్దాం అన్నావు కదా ఫుడ్ ట్రక్ లో. ఐ మీన్ లెట్స్ స్టార్ట్. ఆ డీల్ లేదు. ఏ
ఇప్పుడే 2 బ్రిలియంట్ షెఫ్స్ని అపాయింట్ చేసి అడ్వాన్స్ ఇచ్చాను. వాళ్ళ యా, మెకానిక్స్లో ఉన్నారు. ఎలా ఉంటే ఏంటి, వంట బాగా చేస్తారంట. నేను చేస్తా వంట. అయితే నువ్వు కష్టపడే టైప్ కాదుగా. ఇప్పుడు పడతా, ఒక ఛాన్స్ ఇచ్చి చూడు. వై దిస్ సడన్ చేంజ్? ఫ్రాంక్గా చెప్పాలంటే పరిస్థితి కొంచెం దారుణంగా ఉంది. మా ఫ్రాంక్ ఫారెన్లో కెప్ట్ ఫిట్టింగ్ బిజినెస్ ఉండాలంట. ఓ, నువ్వు ఫ్రాంక్గా చెప్పాల్సింది నువ్వు పనిచేసే టైప్ కాదని. ఓకే, ఐ గాట్ ద పాయింట్. సారీ, నన్ను ఏం చేయమంటావు? 3 సార్లు సారీ చెప్పు. సారీ సారీ సారీ. నీట్గా చెప్పు. సారీ. సరేనా? ఓకే, సో ఫస్ట్ అప్ ఐ నీడ్ యూ టు మేక్ ఓవర్ ద ట్రక్. నేనెందుకు? మెకానిక్ని పిలుచుకో. ఖర్చు ఎక్కువ, నువ్వే చేయాలి. పెయింటింగ్, ఇన్స్టాలేషన్, నేను రిజిస్ట్రేషన్, పేపర్ వర్క్. మీరు ఏసీలో కూర్చొని హాయిగా పనిచేస్తారనమాట. ఓకే, ఇష్టం ఉంటే చెయ్యి, లేకపోతే వెళ్ళి నీ ఫాదర్ ఇన్లోకి నిజం చెప్పు. సరే, చేస్తా. ఓకే, వెళ్ళు. మంచి రోజు చూసి పిలుస్తా. అండ్ వచ్చేటప్పుడు నీ ఫ్రెండ్స్ని కూడా తీసుకురా, పనికొస్తారు. సరే మేడం. పెన్ పడింది, తీసిదు. ఓకే, yeah, I got that. All right. చిత్ర, I'll call you back. ఇంట్రడక్షన్స్ వద్దు, నాకు ఆల్రెడీ తెలుసు. పని స్టార్ట్ చేద్దాం. నాకు టైం అంటే పిచ్చి పట్టింపు. టైంకి రావాలి, టైంకి ట్రక్ తీయాలి, టైంకి ఫుడ్ రెడీ ఉండాలి. టైంకి కట్టుబడి ఉంటేనే సక్సెస్ ఫాలోస్. క్లియర్లీ మిమ్మల్ని చూస్తే ఆ ఫీలింగ్ రావట్లేదు. ఏ ఫీలింగ్? మీరు టైంని ఫాలో అవుతారని. am I right? You follow time? కౌశిక్? టైమా? రే కుదరా ప్లీజ్. టైంకి సినిమా పోతాం. ఇప్పుడు దాకా ఏ సినిమా లేట్ పోలేదు తెలుసా? ఓరి పిలిచిందంటే గంట ముందు ఆడుంటాం. 10 o'clock షట్టర్ బంద్ చేస్తున్నారంటే 9:58 కాడు ఉంటా. ఇప్పుడు దాకా లైఫ్లో డబల్ రేట్ల మంది ఎప్పుడు కొనలేదు తెలుసా నేను. మా అయ్య లేవకముందు ఇంటి బయట ఉంటా, పన్న తర్వాత ఇంటి లోపట ఉంటా. టైం అంటే కౌశిక్, కౌశిక్ అంటే టైం. యాజ్ ఎక్స్పెక్టెడ్. టైంకి తింటా, టైంకి వంట, టైంకి పోతా. చెప్పపైన ఎనీవే, నాకు ఎగ్జాక్ట్లీ 5 daysలో మేక్ ఓవర్ కావాలి. ఇన్స్ట్రక్షన్స్ మొత్తం టైప్ చేశాను. జాగ్రత్తగా చూసి పని చేయండి. పని నచ్చితేనే తర్వాత డబ్బులు ఇస్తాను. నచ్చకపోతే మీరు ఫైన్ కట్టాలి. Sun will shine in the aftermath. Freedom lies inside my heart. When you see all the magic rising up, break it down, feel love, all is one. Oh, let it go, 'tis all I see, all I feel is పూలమాల పాడుతుండగా ఈవేళ సంధ్య సన్నదాది పాట పాడగా మాటలాడే మౌన రాగం మాటలాడగా ఈ వేటు చూపు చూసే కళ్ళు వేచి ఉండగా when you see all the magic rising up, break it down, feel love, all is one. Oh, let it go, 'tis all I see, all I feel is love. Sun will shine in the aftermath. Freedom lies inside my heart.
మ్యాజిక్ పాట పాడగా. మొత్తం 35,000 రూపీస్. థ్యాంక్ యూ. వెరీ ఫనీ. అది నీకు కాదు, మన ఫస్ట్ అసైన్మెంట్. నా కాలేజ్ ఫ్రెండ్ వాళ్ళ మాయ ఒక ఈవెంట్ మేనేజర్. అతను మనకి హెల్ప్ చేస్తున్నాడు. ఒక పెద్ద వెడ్డింగ్ జరుగుతుంది. ఇది అడ్రస్. సో మనం లంచ్ ప్రిపేర్ చేస్తున్నామా? మొత్తం కాంట్రాక్ట్ కాదు, ఓన్లీ స్టార్టర్స్. ఇది మెన్యూ. కావాల్సిన ఇంగ్రీడియంట్స్ కొనుక్కొని మిగిలిన డబ్బుతో టైర్స్కి గాలి, పెట్రోల్ కొట్టించుకుని రా. దాంట్లో మనం మిగిలితే ఖర్చుకి పెట్టుకో. కరెక్ట్గా 10 AM ఉండాలి అక్కడ. ఎంత మిగులుతుంది? నా లెక్క ప్రకారం 2,000 రూపీస్. ఓకే సరేలే. ఎందుకు లే? కంగ్రాచులేషన్స్ టు అస్. ఓకే బాయ్. కరెక్ట్గా 10 AM. రూల్స్. లెఫ్ట్ కొడితే 2D, రైట్ కొడితే 1D, విష్ణు కానీ మూర్తికి కొడితే 4. జస్ట్ కిడింగ్. 4 నాట్ 2లకించి 4 చూసినప్పుడు ఎవడైనా ఫాస్ట్ వేసిన ఒక 1 నాట్ కౌంట్. నేను ఇట్లా ఫస్ట్ బాల్ అవుట్ అంటే అవుట్ గాను, ఫ్లూక్ అవుట్ అయితే ట్రయల్స్. ఏ రికార్డ్ లెఫ్ట్, అరే పోవో రైట్, ఏ కార్టూనేటర్ ఇంకా లోరా డిస్నీ బాలేరా. లెట్ స్టార్ట్ ద గేమ్. గేమ్ గేమ్ జై బాలయ్య. పుట్టోళ్ళకే నువ్వు నా బ్యాటీ అన్నా చూసి నేర్చుకోపోనాను. నీ దగ్గర నేర్చుకోవడానికి నాకు ఏం లేదన్నా, నాకు వచ్చు. నేను బడేస్తే సీడ్ తాగుతున్నాను, మీ అమ్మకి చెప్పినాను అనుకో. ఫస్ట్ జాబ్ వచ్చిందిరా. అయితే డబ్బులు వచ్చినాయి. ఉండా చేసుకోను. తాగుదాం. రెడీ డ్రంకర్డ్ ఫెలో. అన్నా అన్నా నేను వస్తున్నా అన్న. నేను వంట వండుతా. ఎవడు వడ్డిండు అంటే ప్రశాంత్ గాడని చెప్పాలి. నేను వండుతారా? కానీ నాకు టెన్షన్ అవుతుందిరా. ఎందుకన్నా టెన్షన్? ఎందుక? అరే సిగ్గు లేకుండా తాగుతున్నావు. ఎందుకు తాగుతున్నామో కూడా తెలియదా? రేపు మన ఫస్ట్ ఫుడ్ ట్రక్ ఆర్డర్ రా రే. మనం ఎట్లా చేయాలంటే రేపు మన నెక్స్ట్ పెక్ చిత్ర వచ్చి పోయాలి. అట్లా చేయాలి. ఎందుకురా టెన్షన్? నువ్వు చెప్పరా విష్ణు, ఎందుకు చెప్పు? ఇది అట్లా కాదురా, ఇది చిత్ర. చిత్ర MPA. అసలు MBA అయితే ఏందిరా, మనకేమైనా భయం? అట్లా కాదురా. ఇప్పుడు చిత్ర గాంధీ జయంతి రోజు బీర్ తాగుదాని వైన్ షాప్ పోతే వైన్ షాప్ ముందు ఏం రాస్తాడు? డ్రై డే టుడే అని రాస్తాడు. ఆమె ఏం చేస్తుంది? అకార్డింగ్ టు ద కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా అది అనుకుని ఇంటికి పోయి మంచిగా వంటది. మనం ఏం చేస్తాం? సీన్ అన్న షాప్ పోయి 3 సార్లు షట్టర్ ఇట్లా కొట్టినామంటే అన్న బయటకి తీసుకొచ్చి డబల్ రేట్లో మనకు బియర్ ఇస్తాడు. తాగి మంచిగా పోయి పాన్ వేసుకొని తిని ఇంటికి పోతామా లేదా? అదిరా మనం ఎచ్చివర్రా. మనం పట్టిందే పట్ట. అసలు పట్టుకొని ఇందిరా మీరు ఎట్లా చేస్తారు? చిత్రం చాలా తక్కువ అంచనా ఇస్తున్నారా. రేపు ఏమైనా తేడా జరిగింది అనుకో, నీకు నాకు ఉంది బ్యాండ్ బాగా. అసలు చిత్ర టెన్షనే కాదురా, మీ మామరా పెద్ద టెన్షన్. ఏందో అది అర్థం కాదు. అంటే ఫ్రాంక్ గా చెప్పాలంటే ప్రదీప్ అని ఏదో అంటాడు. ఎగ్జాక్ట్ చెప్పిండ్రా. కానీ ఎంతో కొంత సంపాదించి మా మామని సాటిస్ఫై చేస్తే చాలురా. ఏదో ఒకటి చిత్రాకి చెప్పేసి నువ్వు వద్దు, నీ టార్చర్ వద్దు, నీ ఫుడ్ ట్రక్ వద్దు అని చెప్పేసి వెళ్ళిపోతా. రిచ్ అని పెళ్లి చేసుకొని ఏం చేస్తారా? ఏమోరా, డబ్బులు వస్తాయి, డాడీకి పీస్ ఆఫ్ మైండ్ ఉంటుంది, చాలరా. నాకేదో భయం వస్తుందిరా. మంచి ట్రిప్లు ఉంటే ఎందుకన్నా గలీజ్ గలీజ్ చేస్తావు? చెప్పురా, చెప్పు. నేనేంటా ఎంకరేజ్ చేయగలరా? మంచిగా తన ప్రశాంతతకు విడాకులు ఇచ్చి పక్కనోడి ప్రశాంతత కోసం దాలా సంఖ్యలు లాగుతున్న ఏకైక వ్యక్తి గిది చిత్రం కాదు, గిది విచిత్రం. తిన్నారా? ఇల్లు వేసినట్టు అయ్యాల.
హలో చిత్ర, ఆన్ ద వే వస్తున్నా. 15 minutesలో ఉంటా. నువ్వు పెట్టేసా, నేను వస్తున్నా. ఎంత తాగినాం రా నిన్న. మొత్తం కౌశికనే చేసిండు, వద్దంట తాగిపించిండు. ఏం రా పాలు తాగే పిల్లలారా మీరేమన్నా? అమ్మ రాత్రి అంతా తాగి పొద్దున నా పేరేస్తున్నా. అసలు బిల్ ఎంత అయిందిరా? 12,000. ఏంటి 12,000? అసలు బిల్ ఎవడు కట్టాడు రా? నువ్వే కదరా. నేను కడతా నా పిల్ల ఇచ్చిన డబ్బులు అని కట్టిరు. ఇప్పుడు ఎలారా? అసలు ఏమైందిరా? అరే అవి సామాన్ కొనడానికి రా డబ్బులు. ఇప్పుడు ఆ వంట మా హ్యాంగ్ ఓవర్ చంపుతుంది. అర్జెంటా? అర్జెంట్ అంటే 3,000 నేను రూమ్ రెంట్ ఇస్తా. 3,000 అసలు నీకు నవ్వెందుకు వస్తుందిరా? సాలే ముందు నువ్వు డబ్బులు తీసుకో. దీంతో ఏం చేయాలరా? ఉప్పు కారం కొనాలా? అసలు ఏందిరా ఇప్పుడు? టీ షర్ట్లే ముఖం మీద కొట్టు. అరే నాకు తెలిసిన ఒకడు ఉన్నాడు రా, వాని దగ్గరికి వెళ్ళు, నా పేరు చెప్పు, ఆర్డర్ డిస్కౌంట్ వస్తుంది. అరే ఇజ్జత్ లేదా అన్న నీకు? ఇప్పుడు కూడా తిండి గురించి మాట్లాడతావు? మీరా నువ్వు ఒక మొత్తం ముందు. అరే ఆ ఫుడ్ తీసుకపోయి ఆ ట్రక్ లో పెట్టి వేడి చేసి అక్కడ ఇచ్చేసి ఎఫర్ట్ టైం 2 సేవ్ అవుతాయి. ఆలోచన లేదు, పాలు లేదు, 7 వస్తారా? సిగరెట్ ఎదురా నాది. సరే రెడీ అయ్యి మీరు కూడా బయలుదేరుకోండి. అన్నా ఏమెందుకు అన్నా? నువ్వు అన్నా నీ సాగు నువ్వు సాగు, నాకు ఎక్కిది వచ్చింది, నేను ఇక్కడ వస్తాను. చిన్న పని నువ్వే వెళ్ళాను ప్లీజ్. అరే సిగరెట్ ఎదురా నీ. అన్న ఈ లిస్ట్లో ఉన్న ఐటమ్స్ అన్ని ఒక 50 మెంబర్స్కి పార్సల్ చేయరా? అరౌండ్ 30,000 అవుతుంది. కౌశిక్ వాళ్ళ ఫ్రెండ్ అన్న. ఏ కౌశిక్? అదే పొడుగు ఉంటాడు కొంచెం, మన మారేడుపల్లిలో. ఆడ డిస్కౌంట్ ఇస్తారంటే. ఆడ ఆల్రెడీ మాకు 1,500 బాకీ, అది కూడా బిల్ యాడ్ చేయమంటావా? ఎందుకు? ఫ్రెండ్ అన్నా. ఎవరు? కౌశిక్. గుర్తొస్తలేనా? మీరు పార్సల్ చేశారు, నేను ఆలోచిస్తాను. అరే ఇది తీసుకోండి రా, ప్యాక్ చేయించండి. ఇది ప్యాక్ చేయండి. వేద హెలా యూ వస్తున్నావా లేదా? 15 minutesలో. అరే ఆర్డర్ ఇప్పుడే. ఆర్డర్ ఏంటి? పొద్దున్నే తాగావా? లే చిత్ర, నువ్వు పెట్టేసే, నేను వస్తున్నా. యా సార్ బిల్లు బ్యాగ్లో ఉంది సార్. నా అదే వాలెట్ లోపల ఉంది, నేను తీసుకొస్తున్నా. 2 minutes. సరే ఆ కార్నర్ టేబుల్స్ లాస్ట్ వెళ్ళి చూడండి. స్టార్ట్ ఎవరా? అరే డబ్బులు తీసుకున్నావా? స్టార్ట్ కారా రే ప్లీజ్. డబ్బులు చెవిటి మేళం. జాబ్ అవ్వంగానే ఇచ్చేస్తా, ప్రామిస్. స్టార్ట్ అవ్వ ప్లీజ్. బాస్ డబ్బులు తక్కువ, సాయంత్రం వరకు ఇచ్చేస్తా, ఐ ప్రామిస్. హలో అండి, ఎలా ఉంది ఫుడ్? గుడ్ రైట్? యా థ్యాంక్ యూ అండి. ప్లీజ్ ఎంజాయ్ ద ఫుడ్ అండి. హలో అండి. హాయ్ చిత్ర, వాట్స్ గోయింగ్ ఆన్? సారీ అంకుల్, ఐ నెవర్ ట్రస్టింగ్ యూ అగైన్. అంకుల్ హీల్ బీ హియర్ ఇన్ 15 minutes అంకుల్. 15 minutes? 2 hours నుంచి చెప్తున్నావు 15 minutes అని. నీకు విషయం తెలుసా? పెళ్లి కూతురు తండ్రి సైకో. అంకుల్ ట్రక్ వచ్చేసింది. సిగ్గు లేదు నీకు. సరే డ్రింక్స్ ఇంకా స్టార్ట్ అవ్వలేగా? ఫుడ్ ఆల్రెడీ ప్రిపేర్ చేస్తా, తొందర చెయ్యి. జస్ట్ హీట్ చేస్తా చేయాలంతే. హలో మ్యామ్. హలో సార్, గుడ్ ఈవినింగ్. యూ గైస్ ఆర్ లైక్ మేడ్ ఫర్ ఈచ్ అదర్. థ్యాంక్ యూ. ఇవాళ స్పెషల్గా స్టార్టర్స్ చేయించాము, ఒకసారి టేస్ట్ చూసి చెప్పండి ఎలా ఉంటుంది. ఇట్స్ టేస్ట్ గుడ్ రైట్ నా? ఇది మా హోటల్ ఫుడ్ కదా? అంటే మీ రెస్టారెంట్ ఫుడ్ బాగుంటుంది అనేసి ఆ ఫ్లేవర్స్తో చేయించాము. మా హోటల్ ఫుడ్ కావాలంటే వాళ్ళకే చెప్తాం కదండి, మీరెందుకు స్పెషల్గా ఉండాలని. డాడీ టేస్ట్ దిస్. ఇది మా హోటల్ ఫుడ్ ఏనండి? అబ్బాయి అలా కాదండి, ఇది కొంచెం టేస్ట్ బాగుంటుంది. మా హోటల్ ఫుడ్ ఏదో నాకు తెలియదా? 15 minutesలో అనుభవం ఉందండి. మీరు మాకు చెప్తారంటే పొద్దు నుండి చూస్తాను, టైంకి ఫుడ్ లేదా? నాటకాలు చేస్తున్నావా? జాన్, పెద్ద ఆర్డర్స్ ఏమైనా వచ్చాయా? సరే
నీకు ఆల్రెడీ చెప్పాను టైం సెన్స్ లేని వాళ్ళతో పని చేయలేను. సరే మేడం, మనం సేఫేగా. ఫుడ్ టైంకి వెళ్తుందిగా. ఫుడ్ నచ్చకపోతే చంపేస్తాడు. అసలే అమ్మాయి వాళ్ళ ఫాదర్ ఒక పెద్ద రెస్టారెంట్ ఓనర్ అంట. ఏ రెస్టారెంట్? ఏబీసీ. ఏ రెస్టారెంట్? ఏబీసీ. ఎందుకు? ప్రశాంత్, ప్రశాంత్, వాట్ ఆర్ యు డూయింగ్? వాట్ ఆర్ యు డూయింగ్? ఏం చేస్తున్నావు? మనం వెళ్తున్నాం. ఏంటి పిచ్చెక్కిందా నీకు? ఇంకా పేమెంట్ ఇవ్వలే వాళ్ళు. పరంపరలు తలబడ్డాయి పడగొట్టండో, గరిష్ట ధర 30,000 కట్టాడండో, తలంచితే తలపోగెళ్ళే సరదాలండో, వినంబర వ్యసనానందా సరిగేయండో. పరంపరాలు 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 కావాలా, పరంపరాలు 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 కావాలా, పరంపరాలు పరంపరాలు How can you be so irresponsible? 31,500 ఎగ్గొట్టేసావా? హలో, 30,000. 1,500 కౌశిక్ గాన్ బాకీ. Can't believe this. Can't believe this. Bad decision, Chitra. ఇదిగో వాటర్ తాగు. Stop the truck. ఎందుకు? ట్రక్ ఆపు. ట్రక్ ఆపు. సరే సరే సరే, అరుస్తావు ఎందుకు? What is wrong with this door? నన్ను తప్పించుకోలేవు. ఎప్పుడు వదిలించుకోవాలనుకున్నా డోర్లు జామ్ అవుతున్నాయి. చిత్ర రిలాక్స్, ఇప్పుడు ఇక్కడ వెళ్తావు. దిగు. చిత్ర వాట్సాప్ ప్రాబ్లం. దిగు. జాగ్రత్త. ఇక నా వల్ల కాదు. ఫస్ట్ జాబ్ లోనే చుక్కలు చూపించావు. చిత్ర, ఐమ్ సారీ, నా తప్పే. డోంట్ యూ డేర్ స్పీక్. ముందు నువ్వు వాటర్ తాగు. బాడీ పెరిగినా మైండ్ ఇంకా 5th క్లాస్ లోనే ఉంది. చిత్ర, మంచిగా మాట్లాడు చిత్ర. మనం అనుకోకుండా కలిసాము, నువ్వు అదేదో సైన్ అన్నావు, నా వెంట పడ్డావు. నా చెప్పుతో నేనే కొట్టుకుంటా. నీకు అంత ఇష్టం లేకపోతే వదిలే. నేను వేరే ఏదో బిజినెస్ చూసుకొని ఆ పెళ్లి సంబంధం సెట్ చేసుకుంటా. ₹1,00,00,000 కట్నం తీసుకుని FDలో వేసేస్తావు అంతేగా? దాంట్లో తప్పేం లేదు. గివ్ మీ ద కీస్. లోపల ఉన్నాయి. చిత్ర, మళ్ళీ జరగదు ప్లీజ్. పెట్రోల్ డబ్బులతో తాగేసావా? నువ్వు కరెక్ట్. నీ వల్ల ఏం కాదు, దేనికి పనికిరావు. నువ్వు ఏ అమ్మాయిని పట్టినా విషయం 2 రోజుల్లో తెలుసుకుని నిన్ను వదిలేస్తుంది. ఆఖరికి మీ నాన్న కూడా నిన్ను వదిలించుకుందాం అనుకుంటారు. ఒక పెద్ద ఇంట్లో ఇంటి అల్లుడుగా పంపించి. అయినా నీకు సిగ్గు రాలేదు. ఇక నీతో బిజినెస్ చేద్దాం అనుకున్నాను చూడు. నేను వెళ్తున్నాను. నీ లాస్ట్ జాబ్. ట్రక్ లో పెట్రోల్ నింపి ఆఫీస్ లో పార్క్ చేసి మిగిలిన డబ్బుతో తాగేసి. ఇప్పుడు ఎలా వెళ్తావు? చిత్ర, 2 నిమిషాలు ఆగు, ఊబర్ అన్న బుక్ చేస్తా. I can take care of myself. ప్లీజ్ నాన్న, చాక్లెట్ బంగారు. 2 minutes న్యూస్ ఛానల్ ఇచ్చేస్తాను. ఓకే? హే రావ్, వాట్ ఆర్ సర్ప్రైజ్. హౌ ఆర్ యు? ఫైన్ సార్. ఏంటి పొద్దున ఏమని ఇబ్బంది ఏం లేదు. రండి ప్లీజ్, కమ్ ఇన్. కమ్ సార్. ఏ సీత, చూడు, మా రావు, మై ఓల్డ్ కలీగ్. ఎన్ రావు, నర్వస్ రావు. కూర్చోండి. నా ఉంది ఇజ్జత్ లేదు. ఇంట్లో మనకి ఇజ్జత్ లేదు. నమస్తే అంకల్. మళ్ళా రాంగ్ అడ్రస్కి వచ్చావా? స్ట్రీట్ నంబర్ 7, స్ట్రీట్ నంబర్ 8. తప్పు చేసుకోండి, ఇంకోసారి మా ఇంటికి రా. చిత్ర ఉందా?
చిత్ర, ప్రశాంత్, కౌశిక్, విష్ణు. యా ఆటోకి వచ్చారు. కమ్. మీటర్ 50 అయింది. మీరు కాఫీనా టీనా? కాఫీ. చిత్ర, కీస్, డబ్బు. ఏంటి అంకల్, పెళ్లి చూపులా? మా ఫ్రెండ్స్లే. ఎనీవే బయలుదేరిపోకు. యూ ప్లీజ్ లీవ్ నౌ. అరే ఒక్క కమ్ బ్యాక్ లేటర్. నేను చెప్పేదేనండి, అసలు ప్రతిదానికి తొందర ఎందుకు? వై? కాలేజ్కి వెళ్ళావా పాస్ అవ్వు, అయ్యావా పెళ్లి చేసుకో, తొందర చేసుకో, చేసుకున్నావా పిల్లాడిని గాను, కన్నావా రెండాడిని గాను, ఇద్దరిని కన్నావా వాళ్ళని కాలేజ్లో చేర్చు. ఏంటి అంకుల్ ఇది? ఇదే నా లైఫ్ అంటే? అరే కొంచెం ఆగండి అంకుల్, చేసుకుంటాము, నెమ్మదిగా చేసుకుంటాము. అసలు మీ ఫాదర్స్ ఎవ్వరికి అసలు సాటిస్ఫాక్షన్ ఉండదు కదా, అది ప్రాబ్లం. ఇంట్లో బంగారం లాంటి అమ్మాయిని పెట్టుకొని కొడుకుంటే బాగుండేదని అనుకోవడం. ఉండాల్సింది నా లాంటి ఒకడు ఉండాల్సింది, అప్పుడు తెలిసేది మీకు, పిచ్చెక్కిపోయేది. దేవుడా నా కూతురు నాకు వాపసి దేవుడా అని కోరుకునేవారు. నాకే పిల్లలు పుడితే చిత్రాలాంటి అమ్మాయిని కోరుకునేవాడిని. బంగారం అంకుల్, కాలు మీద కాలు వేసుకొని దర్జాగా బ్రతకొచ్చు. ఇంట్లో అమ్మాయిని పెట్టుకొని పెళ్లి చేసి బయటికి పంపిద్దామని చూస్తారేంటి అంకుల్? సచ్ అ వేస్ట్. ఇగో చూడండి, అమ్మాయికి పెళ్ళంటే అస్సలు ఇష్టం లేదు. డబ్బులు సంపాదించి ఆస్ట్రేలియా వెళ్ళాలని కోరిక, కానీ వాళ్ళ ఫాదర్ దిస్ మ్యాన్ పెళ్లి చేసుకో అని సతాయిస్తే అలా తయారై వస్తుంది. దానికంటే ఇంకేం లేదు. మీ విలువగల టైం వేస్ట్ చేసి ఇంత దూరం వచ్చినందుకు థ్యాంక్ యూ. ప్లీజ్ బయలుదేరండి. రా కూర్చో. తన ప్రశాంతతకు విడాకులిచ్చి ఇతరుల ప్రశాంతతకి నానా సంఖ్యలో నాకుతున్న ఏకైక వ్యక్తి ప్రశాంత్. ప్రశాంత్, ఏంటమ్మా? నీకోసం ఆ తప్ప డ్రెస్ అమ్మాయి వచ్చిందిరా. చిత్ర నీకోసం ఏదో వండి కూడా తీసుకొచ్చింది. ఎప్పుడు వస్తుంది? రా, తిందువు రా. ఏంటండి అది? ఇంకాస్త వేసుకోండి. ఇది చాలా బాగుందమ్మా. ఏదైనా టీవీ షోలో చూసి చేసావా? అది కాంటినెంటల్ ఇంటర్నేషనల్ నార్త్ ఇండియన్ స్టైల్ ఏమో అమ్మా. ఏరా ప్రశాంత్? అమ్మాయి చాలా బాగుందమ్మా. ఈ వంట ఏదో మా రాములకు కూడా నేర్పించమ్మా. వాడి చేతి వంట తినలేక చస్తున్నా. మంచి మాట చెప్పా. అంకుల్ ఎలా ఉంది? ఇది ప్రశాంత్ రెసిపీ అంకుల్. అంకుల్ మీ అబ్బాయికి టాలెంట్ ఉంది. కుకింగ్ అనేది ఈ మధ్య మంచి ప్రొఫెషన్గా మారుతుంది. అదంతా వదిలేస్తే అతనికి నచ్చింది ఇదే. ఫాలో యువర్ హార్ట్ అని అంటారు. ప్రశాంత్ ఈ ఫీల్డ్లో మనసు పెట్టి ముందుకెళ్తే డెఫినెట్గా టాప్ షెఫ్ అవుతాడు. హీల్ మేక్ యూ ప్రౌడ్. ప్రశాంత్ నేను ఒక ఫుడ్ ట్రక్ మొదలు పెడుతున్నాము. త్వరలో మంచి రోజు చూసి ఇనాగ్రేట్ చేద్దాం అనుకుంటున్నాము. మీరందరూ తప్పకుండా రావాలి. వీ నీడ్ యువర్ బ్లెస్సింగ్స్ అంకుల్. నేను బయలుదేరుతాను. ప్రశాంత్ ఒకసారిలే. సారీ, నాకు కోపం వస్తే నోటికొచ్చినట్టు వాగుతాను. ఎవరు నిన్ను నమ్మినా నమ్మకపోయినా నేను నిన్ను నమ్ముతాను. యు మై లాస్ట్ రే ఆఫ్ హోప్. దట్ ఫుడ్ ట్రక్ ఇస్ ఆ బేబీ. అంత త్వరగా గివ్ అప్ అంటే ఎలా? మనసు పెట్టి ప్రయత్నిద్దాం ఈసారి.
నువ్వు చేసిన స్వీట్ ఏమైనా ఉందిరా? ఇంకా నేర్చుకోలే నాన్న. తొందరగా నేర్చుకో, టేస్ట్ చేద్దాం. మెరిసే మెరిసే మనసే మురిసే నీలా చెలిని వలనే చిరు చిరు ఆశలు విరిసేగా కడలే ఎదలో మునకేసేనా తొలి తొలిగా ఆరే అరే భూమి తిరిగెనులే తిరిగి తన దిశ మార్చి అలరారే అలయగిసే తానే తననే చేరి హృదయం లోన పరిచే కడలే ఎదలో మునకేసేనా అలరారే అలయగిసే తానే తననే చేరి కసురుతో కదిలే కాలం ఏమైపోయినట్టు కొసరి కొసరి పలకరించు జల్లునిలా ఎన్నాళ్ళేమైనట్టు గగనం నయనం తిరువంగా మురిసే భువనమిలా ఒకటై నడిచే అడుగులి కానిలాలి కలకాలం మెరిసే మెరిసే మనసే మురిసే నీలా చెలిని బలనే చిరు చిరు ఆశలు విరిసేగా తొలి తొలిగా అరే అరే భూమి తిరిగెనులే తిరిగి తన దిశ మార్చి అలరారే అలయగిసే తానే తననే చేరి హృదయం లోన పరిచే ఎన్నో వెలుతురులే మినుగురులే ముసిరి ఎదని విరే దండం చిత్ర. కమ్ ఆన్ బానే వండాను. అరే నువ్వు కొత్త ట్రక్ కొంటే కొత్త షెఫ్ పెడతావరా? ఉన్నావుగా సోలో పని ఉంది. అరే ఈ పాస్తా. హలో బడ్డింగ్ ఆంటర్‌ప్రెన్యూర్స్ 100 years మీ గురించే మాట్లాడుతున్నాము. కమ్ కమ్ కమ్. సో హౌస్ ఇట్ గోయింగ్? అంత బాగా నడుస్తున్నట్టుగా ఉంది. సూపర్ కూల్. టీవీ ప్రోగ్రామ్ గురించి నాన్నగారు చెప్పారు. ఇట్స్ రియల్లీ కూల్ యా. అవును అంకుల్ 1 month లోనే రిటర్న్స్ వచ్చేసాయి. వీఆర్ ఇన్ ప్రాఫిట్స్ రైట్ నౌ. దట్స్ గ్రేట్. నువ్వేం అనుకోకపోతే నేను ఒకటి అడగొచ్చా? నీ షేర్ ఎంత ఈ బిజినెస్ లో? అంటే యాక్చువల్లీ అంకుల్ ఏం ఆలోచించకుండా ఫ్రీగా ఫ్రాంక్గా అడిగేశారు. పర్వాలేదు అంకుల్, ఐ ఓన్ 50%. నేను నీకు చిన్న ఆఫర్ ఇస్తాను. ఐ వాంట్ బై యూ అవుట్.
నీ షేర్స్ నాకు అమ్మేసే. ఏదో 20 లక్షలు కావాలని విన్నాను. ఆస్ట్రేలియాలో ఇంటర్న్షిప్ ప్రోగ్రామ్. ఐ హ్యావ్ ఫ్రెండ్స్ డౌన్ అండర్. నీ ఫుడ్, అకామిడేషన్, అడ్మిషన్, ఫ్లైట్ ఛార్జెస్ అన్నీ నేను చూసుకుంటాను. అండ్ దానిపైన ఇంకా 20 లక్షలు. లుక్, ఎలాగో ప్రశాంత్ నా కాబోయే అల్లుడు. వీట్ బిజినెస్లో నేను ఇన్వెస్ట్ చేయకపోతే ఇంకెవడు చేస్తాడు? థింక్ అబౌట్ ఇట్. ఫస్ట్ డే నుంచి నాకు తెలుసు దిస్ గై హ్యాస్ సంథింగ్ స్పెషల్ అండ్ యూ ప్రూవ్డ్ ఇట్. ఐ నీడ్ సమ్ టైమ్. టేక్ యూర్ టైమ్, నో ప్రాబ్లం. కానీ ఎల్లుండి కల్లా చెప్పేసి, ఎందుకంటే ప్రీ ఎంగేజ్మెంట్ పార్టీలో అనౌన్స్ చేద్దామని అనుకుంటున్నాను. ఎంగేజ్మెంట్? అవును, ప్రశాంత్ రిచా ఎంగేజ్మెంట్. ఏం ప్రశాంత్ చెప్పలేదా? ఇట్స్ గోన్ బి ప్రీ ఎంగేజ్మెంట్ పార్టీ ఫాలోడ్ బై అన్ ఎంగేజ్మెంట్ పార్టీ ద నెక్స్ట్ డే. ఇట్స్ గోన్ బి గ్రాండ్. లుక్ బాబు గారు, వీ గోట్ టాక్ అబౌట్ దిస్. ఐల్ సీ యూ గైస్ లేటర్. Tara, we need to talk. Look, I have some lot of ideas about what we can. Engagement. What about? కాసేపు కూర్చుని వెళ్ళమ్మా. పర్వాలేదంటే. Hey, Tina, it's time. I'm sorry. Anything else? I couldn't face your talk to you, Chitra. నాకు చాలా ప్రెషర్ ఉండింది. కరెక్టే, తప్పు చేశాను. కానీ ప్రాక్టికల్గా ఆలోచించాను. బట్ పెళ్ళి ఆగిపోయింది. నవల పాలయ్యాను. అప్పుడు నాకు చాలా గుర్తొచ్చావు చిత్ర. చాలాసార్లు ఫోన్ కూడా చేద్దాం అనుకున్నాను, కానీ ధైర్యం చాలేదు. బట్ ఫైనలీ టీవీలోనే ఇంటర్వ్యూ చూశాను అండ్ మన ఐడియా. నా ఐడియా అది నా ఐడియా. యా, నీ ఐడియా చేసి చాలా హ్యాపీ ఫీల్ అయ్యాను. కంగ్రాచులేట్ చేసి నీకు సారీ చెప్పలేదు చిత్ర. ప్లీజ్, ఇంత దూరం వచ్చి సారీ చెప్పినందుకు మనస్ఫూర్తిగా నా థ్యాంక్స్. ఇది బ్రేకప్ చేసినందుకు కాదు, సరిగ్గా చేయనందుకు. ప్రపోజ్ చేసినప్పుడు లేని పెరిగితనం బ్రేకప్ చేసినప్పుడు ఎందుకు వచ్చింది? గాడివేనా నువ్వు? రా నాన్న. కాఫీ. మెల్లిగా తాగుతాను, మీరు వెళ్ళండి. You know that Australian boy, అదేదో రోబోటిక్స్ or something like that కోర్స్ చేశాడట. He's got a good job in Melbourne. రేపు వస్తున్నాడు పెళ్లి చూపులకి. సరే నాన్న. వద్దన్నా. I said no. చూడరా, నీకు పెళ్ళి అయి వెళ్ళిపోతే ఫస్ట్ బాధపడేది నీ నాన్నరా. ఏదో రిలేటివ్స్ ప్రెషరు పెళ్లి చేసుకోమని ఫోర్స్ చేసేనే తప్ప నిన్ను వేరే ఇంటికి పంపి నేను హాయిగా ఉండాలని కాదురా. ఆ రోజు అబ్బాయి చెప్పిన మాటలు నిజంగా ఇంపాక్ట్ అయింది. అబ్బాయి కావాలి అబ్బాయి కావాలి అని అనుకున్నాను, కానీ ఏదో చిన్న ఆశ. కానీ లెట్ మీ టెల్ యూ, you're more than a son to me, and I'm so proud of you, and I completely believe in you. Okay ra, నీకు ఎప్పుడంటే అప్పుడు చేసుకో, నో ప్రాబ్లం, ఎనీ టైం.
ఐ విల్ నెవర్ ఫోర్స్ యూ. ఊరుకోరా. బాగుందా? బాలేదు. నా ఫస్ట్ రేడియో షో. ఈ టైంలో ఇలా కోల్డ్ వచ్చి వాయిస్ పాడడం ఏంటో. రేపటికి ఇలా సెట్ అవుతుందో లేదో భయం వేస్తుంది. ఏంటంత కామ్గా కూర్చున్నారు? కాఫీ బాగాలేదా? చాలా బాగుంది. ఏం శాంతి, కొత్త రేడియో జాకీ జాబ్, కొత్త బైక్, ట్రీట్ నీదేనా? ఫుడ్ ట్రక్ బిజినెస్ సూపర్ హిట్. గోల్డ్ అనే ఆఫర్స్. నీకేమో ఎంగేజ్మెంట్, దానికేమో పెళ్లి చూపులు. పార్టీ నేనే ఇవ్వాలా? అవును, రేపటి షోకి ప్రిపేర్ అయ్యారా? నీకు పిచ్చా? రేపు పెళ్లి చూపులు, నేను రాలేను. నేను దారుణం. రేపు నా ఫస్ట్ రేడియో షో, అది నా బెస్ట్ ఫ్రెండ్ గురించి. ఎంత హ్యాపీ ఫీలింగో తెలుసా? దీనికి కూడా పిఎం లాగా బిజీ అని. అయినా మీరేం స్టూడియో దాకా రావక్కర్లేదు. ఒక హాఫ్ అన్ అవర్ ఫోన్లో మాట్లాడండి చాలు, నేను మేనేజ్ చేస్తాను. బాబోయ్, ఒక హాఫ్ అన్ అవర్కి కూడా ఇంత డిస్కషనా? ఊరుకోవే, మాట్లాడతాను. సార్ మీరు? యా, ఒక డార్క్ చాక్లెట్ ఫ్యాంటసీ, ఒక చికెన్ క్లబ్ శాండ్విచ్ తీసుకురా, చేస్తా. సరే. ఇప్పుడు అన్బిలీవబుల్. నీకు పెళ్లి చూపులా? అవును. పద్ధతి ప్రకారం మళ్ళీ నువ్వు అనే అంటావుగా. అబ్బాయి ఆస్ట్రేలియా నుంచి. ఈసారి నువ్వు అన్నాను. ఓ, మరి అంకుల్ ఇచ్చిన ఆఫర్? ఓకే, బట్ సరిపోదు. 50% స్టేక్ కావాలంటే ఇంకా ఇవ్వాలి, నెగోషియేట్ చేయాలి. బట్ మోస్ట్లీ ఓకే. సో ట్రక్ వదిలేసుకుంటున్నావు అనమాట? ఇట్స్ జస్ట్ అ ట్రక్. ఆయన ట్రక్ అమ్మేసి ఏదో పెద్ద ట్రక్ కొందామని చూస్తున్నాడు. వాట్? మరి ఇది? ఏదో అంబులెన్స్, టాక్సీ, సంథింగ్. ఓ, స్క్రాప్లో అమ్మేస్తారు. ఇట్స్ జస్ట్ ట్రక్. ఎక్స్క్యూజ్ మీ, చెక్. విక్రమ్ కలిసాడు. ఓ, చాలా విషయాలు చెప్పలేదు నాకు. నువ్వు నీ ఎంగేజ్మెంట్ విషయం చెప్పలేదుగా. సో దిస్ ఆల్ అబౌట్ దాట్ కదా? ఐ స్వేర్ నాకు తెలియదు చిత్ర. ఎనీవే, సారీ చెప్పాడు. సిగ్గు లేదు వానికి. నీకన్నా చాలా బెటర్. నువ్వైతే ఏ ఫీలింగ్స్ బయట పెట్టలేవు. ఎక్స్క్యూజ్ మీ, వాడిని నన్ను కంపేర్ చేస్తున్నావు నువ్వు? పెద్ద తేడా ఏం లేదుగా. ఎనీవే, I have to go. It was nice meeting you and working with you. Yeah. Same here. పెదవులు పలికే పొడి పొడి మాటే ఎదనే కాల్చే. మేడం ఎక్కడ? ఆర్డర్ ఇచ్చావా, వండుకొని తెచ్చావా? సారీ, ఫ్రెండ్ ఫోన్ చేస్తే. చెదిరిన కలలే హృదయం బరువే పెంచే.
ఇచ్చిన స్మృతులే కలవర పరిచే పరితా Hey Pradeep, you gotta try this. Babu, superb kebabs. Food truck కోసం try it. ఫ్రాంక్ గా చెప్పాలంటే దీని పేరు ప్రశాంత్ అంకుల్. వద్దంకర్. ఇంటూ హంగ్రీ? లేదు, మేబీ సమ్ టైమ్ లేటర్. ఎనీథింగ్ రాంగ్? ఫ్రాంక్ గా చెప్పు. నో నథింగ్ అంకుల్, జస్ట్ ఒక 15 minutes పని ఉంది. ఏదైనా రూమ్ ఖాళీగా ఉంటే ఒక ఫోన్ కాల్ తీసుకోవాలి, ఇంటర్వ్యూ తీసుకుంటారంట. ఇంటర్వ్యూ? ఆసమ్, పైకి వెళ్ళిపో, నేను కూడా వింటాను, రిచాక్ కూడా చెప్తాను. ప్రదీప్, we're proud of you. What do you do? సత్యంది గొర్రె. I'm fine అంకుల్. ఏం చేస్తుంటావు అని అంటున్నాను. నేను ఫోటోగ్రాఫర్ అంకుల్. నువ్వు? బుక్ రాస్తున్నావు. ఇంట్రెస్టింగ్. టైటిల్ ఏంటి? నా సావు నేను చేస్తాను నీకెందుకు. ఎక్స్క్యూజ్ మీ? నా సావు నేను చేస్తాను నీకెందుకు అని ఒక యూత్ఫుల్ బాయ్ లైఫ్ స్టోరీ. మైండ్ సార్ ఏం చేసిరా? హలో ప్రశాంత్. హలో, వినిపిస్తుందా? హలో ప్రశాంత్. హలో, వినిపిస్తుందా? వినిపిస్తుంది. ఒక్క నిమిషం, చిత్రాని కాన్ఫరెన్స్ కాల్ యాడ్ చేస్తున్నాను. చిత్ర చెప్పు. ఆల్ కూల్? యా, నేను రెడీ. ఏంటి వాయిస్ డల్గా ఉంది? ఐఎమ్ నాట్ వెల్. ఓ, గివ్ మీ 20 minutes, ఐల్ ర్యాప్ ఇట్ అప్. ఓకే? ఏ ఓవర్ చేయకు, టేక్ యూర్ టైం. ప్రశాంత్ సార్ ఉన్నారా? ఉన్నా, చెప్పు శ్రవంతి. ఓకే, హియర్ వి గో గైస్. 5, 4, 3, 2. హలో హైదరాబాద్, మీరు వింటున్నారు 104.9 జోష్ ఎఫ్ఎం. మీ ఆర్జే శ్రవంతితో. వాట్ ఇస్ దిస్ రిచా? అందరికీ తెలిసిందే హైదరాబాద్ You're embarrassing me in front of all these people. ఎంతో మంది వాడెవరో కాలేజీలో బ్రేకప్ చేసి వెళ్ళిపోయారంటే నువ్వు ఇక్కడ కూర్చొని వాడి గురించి ఆలోచిస్తున్నావు. హైదరాబాద్ కోసం మాట్లాడమన్నావు, మాట్లాడాను. హీస్ మూవ్డ్ ఆన్. మంచిదే, ఎందుకంటే మీ జాతకాలు కూడా మ్యాచ్ అవ్వట్లేదు. హిస్ డేట్ ఆఫ్ బర్త్. మీకు నానా సీరియస్లీ ఐ యు మ్యాడ్? జాతకం బాగుందంటే ఎవరికైనా ఇచ్చి చేస్తావా? వాడెవడు ₹1,00,000 కోసం వచ్చాడు. జాతకం బాగుందని యు ఫోర్సింగ్ హిమ్ ఆన్ మీ. నేను ఒక్క రోజు కూడా హ్యాపీగా ఉండలేను. ప్లీజ్. Sweetheart, he's an amazing guy. But food truck business is number 1 in the city. మన ఫ్యామిలీ బిజినెస్ కి వాడు కరెక్ట్ గా సెట్ అవుతాడు రా. నేను అంతా ఆలోచించాను. ఐఎమ్ గోయింగ్ విత్ మై గట్ హియర్. అయితే వాడితో బిజినెస్ డీల్ చేసుకోండి, నాతో పెళ్లి కాదు. ఎక్స్క్యూజ్ మీ. బాబు గారు, ప్లీజ్ కమ్ ఇన్. నేనేం డిస్టర్బ్ చేయట్లేదు. లేదు, అమ్మాయి కదా, కొంచెం ఎమోషనల్ అవుతుంది అంతే. వై హావ్ యు టాప్డ్ అప్ యువర్ డ్రింక్? ఐఎమ్ ఫైన్. ప్రశాంత్ ప్రోగ్రామ్ రేడియోలో. అవునండి, మనం అదే వింటున్నాం యాక్చువల్గా. నిజంగా ప్రాబ్లం ఏం లేదు. లేదండి, ది ఓన్లీ ప్రాబ్లమ్ ఇస్ యూ హావెంట్ టాప్డ్ అప్ యువర్ డ్రింక్. గో టు ద బార్. మీరు ఫ్రాంక్ గానే చెప్తున్నారుగా. వీళ్ళిద్దరే ఈ రోజు మన చీఫ్ గెస్ట్. లెట్స్ వెల్కమ్ దెమ్ ఆన్ ఎయిర్. తప్పు పెళ్లి చూపుల్లో కలిసి అనుకోకుండా ఒక ఫుడ్ ట్రక్ బిజినెస్ స్టార్ట్ చేసి అదేమో సూపర్ హిట్ అయ్యి ఇప్పుడు మీకు పెళ్లి ఫిక్స్ అయ్యి. హలో, మా ఇద్దరికి పెళ్లి కాదు. యా, అదే, వారు వేరే మీరు వేరే. అయినో. ప్రశాంత్ ఉన్నావా? చెప్పు. సో లవ్ మ్యారేజా, అరేంజ్డ్ మ్యారేజా? అదే, నువ్వు లవ్ స్టోరీస్. ప్రశాంత్ కి కొంచెం భయం ఎక్కువ అన్నమాట. సో నో లవ్ స్టోరీస్. అదేంటి? నీకు తెలీదా? ప్రశాంత్ అమ్మాయికి ప్రపోజ్ చేయాలన్నా వాళ్ళ నాన్న పర్మిషన్, వాళ్ళ అమ్మ పర్మిషన్, వాళ్ళ గ్రాండ్ మదర్ పర్మిషన్, పక్కింటి వాళ్ళ పర్మిషన్ తీసుకొనే వాళ్ళు ఓకే అంటేనే. ఇంతకీ దగ్గాలన్నా తుమ్మాలన్నా అంతే. ఆర్ యూ సీరియస్? ఐ కాంట్ బిలీవ్ దిస్. ఏంటి ప్రశాంత్, తను అన్ని మాట్లాడినా నువ్వేం మాట్లాడట్లేదు? ఏమనవా? అనాలన్నా నా పర్మిషన్, నీ పర్మిషన్ తీసుకోవాలి కదా శ్రవంతి. ప్రశాంత్, నీకు ఈ షోలో ఫుల్ పర్మిషన్స్ గ్రాంటెడ్. ఏం మాట్లాడాలనుకుంటున్నావో మాట్లాడేసి నీకు ఎలాంటి పనిష్మెంట్స్ ఉండవు. అవును, నాకు భయమే. చిత్ర చెప్పింది కదా, చిత్ర కరెక్టే చెప్తుంది. చిత్ర ఇస్ పర్ఫెక్ట్. చిత్రకి ఎలాంటి భయాలు ఉండవు. చిత్రకి వాళ్ళ ఫాదర్ని ఎక్కడ ఇంప్రెస్ చేయలేకపోతుందో అని భయం లేదు.
చిత్ర తన ఎమోషన్స్ని ఎవరైనా హర్ట్ చేస్తారేమో అని భయం లేదు. చిత్రకి పెళ్లి చూపులంటే అస్సలు భయం లేదు. వాళ్ళ అమ్మని నాన్నని ఫ్యామిలీని వదిలేసి ఆస్ట్రేలియా వెళ్ళిపోవడానికి భయం లేదు. సొంతంగా బిజినెస్ చేయడానికి భయం లేదు. ఒకరిని నమ్మాలన్నా భయం లేదు. నాకే భయం. చిన్నప్పటి నుంచి భయం. చిన్నప్పుడు కరెంట్ పోతే భయం, నానంటే భయం, స్కూల్ అంటే భయం, రిమార్క్స్ వస్తే భయం, తప్పించుకొని తిరిగేవాడిని. నాకు రెస్పాన్సిబిలిటీస్ ఇష్టం లేదు. రెస్పాన్సిబిలిటీస్ అంటే భయం. ఎందుకు? మొన్నటి వరకు చిత్ర అంటే కూడా భయం. కానీ ఈరోజు ఒకటి చెప్పాల్సి ఉంది. ఇప్పుడు కూడా భయం వేస్తుంది, బట్ చెప్తా. చిత్ర, థ్యాంక్ యూ. ఆ రోజు అనుకోకుండా ఆ డోర్ లాక్ అయినప్పుడు నేను చూసి అరే నేను లక్కీరా అనుకున్నా. బట్ తన స్టోరీ నాకు అర్థమైంది నాకంత సీన్ లేదని. చిత్ర MBA, నేను రే పనికి రావరా అని విని విని పనికి రా జాబ్లెస్ వల్ల తయారయ్యాను. కానీ తెలుసా, ఆ రోజు చిత్ర ఫస్ట్ టైం అనింది, ప్రశాంత్ డూ సంథింగ్ విత్ యువర్ లైఫ్, నీకు కుకింగ్ అంటే ఇష్టం కదా, కుకింగ్ చేయి. ఈరోజు అదే పనికి రాని సక్సెస్ఫుల్ అంటున్నారు. నువ్వు ఆ రేడియో స్టేషన్లో కూర్చొని నన్ను ఇంటర్వ్యూ చేస్తున్నావు. థ్యాంక్ యూ చిత్ర. బట్ మళ్ళీ ఇంకో భయం. చిత్ర పక్కన లేకుంటే మళ్ళీ ఆ పనికిరాను అవుతా అని భయం. ప్రశాంత్ ఏదో జోక్ చేస్తావని చెప్తే ఇంత కన్ఫ్యూజ్ చేసావేంటి? చిత్ర ఉన్నావా? వాట్ యూ ఫీల్ అబౌట్ ప్రశాంత్? టు బీ ఆనెస్ట్, ప్రశాంత్ని ఫస్ట్ టైం కలిసినప్పుడు నాకు జాలేసింది. నా టైప్ కాదనుకున్నాను. బట్ ప్రశాంత్తో టైం స్పెండ్ చేస్తూ తిట్టుకుంటూ నవ్వుకుంటూ ఐ జస్ట్ లాస్ మై సెల్ఫ్. నాకు ఏ గతం గుర్తు రాలేదు, ఎప్పుడు లేని ఒక హ్యాపీనెస్. హీజ్ అ నైస్ గాయ్. ఆ రోజు డోర్ లాక్ అయ్యి మేము అలా కలిసినందుకు ఐ ఫీల్ రియలీ బ్లెస్డ్. ఆల్ రైట్ గైస్, మీ ఇద్దరికి ఇంకా 5 minutes టైం ఉంది. ఆ తర్వాత ప్రశాంత్ నీకేమో ఎంగేజ్మెంట్ అనౌన్స్మెంట్ అండ్ చిత్ర నీకేమో ఆస్ట్రేలియా పెళ్లి చూపులు. దీని తర్వాత మీ ఇద్దరు వేస్ చాలా డిఫరెంట్. ఇంకా మీకు 5 minutes. డూ యూ వాంట్ టు సే సంథింగ్ టు ఈచ్ అదర్? చెప్పరా, చెప్పేరా. చిత్ర, ఐ రియల్లీ వాంట్ టు సే దట్ ఐ రోజు ట్రక్లో పెట్రోల్ నింపుతావా? నింపుతా. టైర్స్లో గాలి చెక్ చేస్తా రోజు. టైంకి లేస్తా, తింటా, పని చేస్తా. టైం అంటే ప్రశాంత్ అంటే టైం. నువ్వేం చేస్తావో తెలీదు. నేను కిందికి దిగే వరకు నువ్వు మా ఇంటి బయట ఉండాలి. ఈసారన్నా కరెక్ట్ అడ్రస్కి రా. Somewhere I found a space to swallow a line. So can I lose this flower, stay alive? Somewhere I found a shade for a while. Our souls are lights that will never die.
చలియా నా ప్రియ సఖియా చై జారలు నా మనసే ఏ చోట అది A.R. Rahman. మై ఫేవరెట్. ఏ నాకు కూడా ఏఆర్ రెహమాన్ అందరికి ఇష్టం లేదు. అవును కదా. ఐ లవ్ ఓల్డ్ క్లాసిక్ సాంగ్స్ అండ్ మూవీస్. నేనైతే ఈ బ్లాక్ అండ్ వైట్ మూవీస్ చూడలేనబ్బా. ఐ ప్రిఫర్ ఆర్ మసాలా ఫిల్మ్స్. రీసెంట్గా ఏ సినిమా చూసావు చిత్ర? యాక్చువల్లీ చిన్నప్పటి నుంచి ఎక్కువ మూవీస్ చూసే అలవాటు లేదు. వాట్, సినిమాలు చూడకుండా పెరిగావా? నేను ఈ మూవీ చూద్దామంటే మా నాన్న ఆ మూవీ చూద్దామనేవారు. యు నో రైట్, మీ అండ్ మై డాడ్ వి డోంట్ గెట్ అలాంగ్. అబ్బో, నేను మా నాన్న బెస్ట్ ఫ్రెండ్స్. ఆయన చూడట్లే సినిమాలు? Where there's a will, there's a way, my friend. చిత్ర, ఈ మధ్య థియేటర్స్ లో పాప్కార్న్ ప్రైస్ మస్తు ఎక్స్పెన్సివ్ అయిపోయింది కదా? అవును, అండ్ టికెట్స్ కన్నా పాప్కార్న్ ప్రైస్ ఎక్కువ. థియేటర్లో మన బర్గర్స్ అంతే ఏంటి లుక్? నాట్ ఎ గుడ్ ఐడియా. హలో, బ్రిలియంట్ ఐడియా అది, ఒప్పుకో. ఏంటి, ఇట్స్ నాట్ ఫీజిబుల్ ఐడియా. ఏంది ఫీజిబుల్ గా? జస్ట్ బికాజ్ నేను చెప్తున్నాను ఒప్పుకోవట్లేదు. అలా ఏం లేదు. అరే చూడు, ఇప్పుడు పార్కింగ్ లాట్ లో 3 hours 30 రూపాయలు టికెట్. పార్కింగ్ లాట్ నుంచి అమ్ముదాం. పర్మిషన్ ఎవరిస్తారు? Living with the shadow. Work start చేద్దాం. Come on. I've been sleeping with a cloud above my bed. Na, na, na,